भद्रं कर्णे विश्रुणयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवागंसस्तनोभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्रस्तवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्ति शान्ति शान्तिः ॐ नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं दर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचां नमः शिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोदरातात् अवदक्षिणातात् अवचोद्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्ता त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं लयमेक्षति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिलापो नलो निलो नपः त्वं चत्वारि वा आत्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वामूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्वं विष्णुस्वं रुद्रस्वम् अग्निस्वं वायुस्वं सूर्यस्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो घनादीं पूर्वमुच्चाय वर्णादीं सदनन्तरम् अनुस्वारः परतरः अर्घेतुरसितं तायेन रिक्तम् अनुस्वारशान्तरूपं बिन्दुरुद्धररूपं नादसन्धानं सदन्तिका सन्तिः शैषा गणेशविद्या गणकऋषिः निश्चिद्धायन्ती छन्दः गणपतिर्देवता ॐ गं गणपतये नमः मेधासुक्तम् यश्चन्द्रसां वृषभो विश्वरूपः छन्दोऽभ्योदमृतात् सम्बभूव समेन्द्रो मेधया आस्पृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विचक्षणं जिह्वा मे मधुमत्तमां कर्णाभ्याम्बूरिविश्रुवं ब्रह्मणः कोशोऽसि मेधया पीतः श्रुतं मे गोपाय ॐ शान्ति शान्ति शान्तिः ॐ मेधादेवी दुषमाना नागात् विश्वाची भद्रा सुमनस्यमाना त्वया जुष्टा नुदमाना दुरुक्तात् बृहत्पतेन विदते सुफीरा त्वया जुष्टा जुषिद्भवति देवि द्वया ब्रह्म गतश्रीरुतत्वया त्वया जुष्टा चित्रं विन्दते वसुतानो जुषस्वद्रविणो न मे देव मेधा महेन्द्रो ददातु मेधा देवी सरस्वती मेधा मे अश्विना भुवा वारत्तां पुष्करस्तजाम् अप्सरासु चया मेधा गन्धर्वेषु चयन्मनः दैवी मेधा सरस्वती सामा मेधा सुरभिर्जुषतागस्वाहा आमा मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगदी जगम्या ऊर्जस्पति पयसा पिन्ममाना सामा मेधा सुप्रतीका जुषन्ताम्
मयि मेधा मयि प्रजा मयि अग्निस्तेजो ददातु मयि मेधा मयि प्रजा मयि इन्द्र इन्द्रियं ददातु मयि मेधा मयि प्रजा मयि सूर्यो व्याजो ददातु ॐ हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः गंगा स्तोत्रम् देवी सुरेश्वरी भगवती गंगे त्रिभुवन तारिणी तरल तरंगे शंकर मौली विराहिणी विमले ममवती राश्राम तव पद कमले भागीरथी सुखदायिनी माता तव जल महलम मेनन पीतम नामं जाने तव महिमानं पाहि कृपापै मम ज्ञानं हरिपद पाद्यतरंगिणी गंगे हिमविदु मुक्ता तरल तरंगे दूरी कुरु मम दुष्कृति बासं कुरु कृपया भव सागर भारं तव जलमहलं मेन निपीतं परम पदं कलुकेन गृहीतं मातर गंगे त्वयो भक्तं किल तुम द्रष्टुम नय मम शक्तुम पतितो धारिणी जानवि गंगे खंडित गिरिवर मंडित भंगे भीष्म जननी ने मुनिवर कन्ये पतित निवारिणी मुनिवर धन्य राजकुमार मास्टर गारु ఒకసారి పైకి రావాల్సిందిగా కోరుతున్నాను ఆ మాస్టర్ గారికి చిరంజీవి భాగ్యశ్రీ భాగ్యవల్లి చిన్న బహుమానం చిన్న సత్కారం ఇవ్వవలసిందిగా ముందుగా ఒక చిన్న ప్రశ్న అండి. ఇప్పుడు మనం 108 రోజులు చేసుకున్నాం కదా, ఈ సృష్టిలో 108కి ఒక విశిష్టత ఉన్నదండి. మళ్ళీ ఒక 10 నిమిషాల తర్వాత నాకు ఆన్సర్ కావాలి, దానికి ఒక మంచి బహుమానం ఉంటుంది. ఈ సృష్టిలో 108కి ఒక విశిష్టమైన స్నానం ఉంది, అది ఎవరు ఎక్కువ చెబితే వారికి బహుమానం ఉంటుంది. కల్పన మేడం గారు మెడిటేషన్లోకి మనందరికీ సీరియన్ పిరమిడ్ మాస్టర్ ఆవిడ, ఎందుకంటే ఆవిడ వయస్సు ఎంత తెలుసంటారా, 75 అండి. ఈ కల్పన మేడం గారి యొక్క సందేశాన్ని తీసుకుందాం మనం ఈ రోజున. ధ్యాన మిత్రులందరికీ నా ధ్యానాభివందనాలు. నేను ఎక్కడి నుంచో రాలేదు, ఏలూరులోనే పుట్టి పెరిగాను, ఉద్యోగం చేశాను, ఇక్కడే రిటైర్ అయిపోయాను 2003లో. మీకు ఎవరికి తెలియదు, కొంతమందికి చాలామంది తెలియదు, మీరందరూ ఇప్పటి వాళ్ళు కదా. నేను సెంట్రల్ గవర్నమెంట్ ఎయిడ్తో నడిచేది స్పెషల్ నైట్ స్కూల్ అని, సెంట్రల్ గవర్నమెంట్ది వెంకట్రావుపేట, అది వెంకట్రావుపేట మున్సిపల్ స్కూల్లో ఉండేది. అప్పుడు పనిచేశాను నేను, హెచ్ఎం కింద హెడ్ మాస్టర్ కింద పనిచేశాను 15 సంవత్సరాలు. తర్వాత మున్సిపాలిటీలోకి వచ్చేసాం, టీవీలు వచ్చినాయి, ఎవరు నైట్ స్కూల్కి రావట్లేదు. అప్పుడు ఏం చేస్తామంటే షిఫ్ట్ అయిపోయాం మున్సిపాలిటీకి. షిఫ్ట్ అయిపోయి నేను మీ ఫస్ట్ దీంట్లోనే అపాయింట్మెంట్ తీసుకున్నాను, కస్తూర్బా గర్ల్స్ హై స్కూల్లో చేసాం. తర్వాత సుబ్మాదేవ్ స్కూలు, తర్వాత మున్సిపల్ స్కూల్స్ అన్నీ చేసాను. 2003లో రిటైర్ అయిపోయానండి. ఇక్కడ 30 సంవత్సరాలు ఏలూరులో ఉన్నాం మేము, కానీ ఈ పక్కనే నా నేటివ్ ప్లేస్ కూడా ఇదే. పక్కనే దెందులూరు గ్రామం మాది, 8 కిలోమీటర్లో ఉంటుంది, అది నేటివ్ ప్లేస్ అనమాట. అందుకని మీ ఏలూరులోనే పుట్టి పెరిగాను అని చెప్తున్నా నేను, మీ అందరిలో ఒక దాన్నే నేను. కానీ ఉద్యోగ రీత్యా రిటైర్ అయిపోయిన తర్వాత మా వారిది నేటివ్ ప్లేస్ రాజమండ్రి. తర్వాత ఈ ధ్యానం కోసమే మేము రాజమండ్రి వెళ్ళాం, అది ప్రచారం చేద్దాం సొంతూరులో. ఫ్యామిలీస్ అన్నీ మా అక్కడే ఉన్నాయి కదా, మేము 8 మంది అనమాట అత్తగారి సంతానం కాబట్టి, అందరు ఫ్యామిలీస్ పిల్లలు అందరూ అక్కడే ఉన్నారు, వాళ్ళందరికీ చెప్దాం అని వెళ్ళాము. అక్కడికి వెళ్ళిన తర్వాత మేము యోగా ప్రాణాయామం ధ్యానం 3 జోడించాము.
జోడించేటప్పటికి పిల్లలు బాగా రావటం మొదలుపెట్టారు. ఈ నెప్పులకి వాటికి నడువు నెప్పులకి వాటికి రావటానికి మొదలుపెట్టారు. నెమ్మదిగా ధ్యానంలోకి దింపాం అనమాట. మేము ఫస్ట్ అవి తగ్గించి నెమ్మదిగా ధ్యానంలోకి దింపాం. ఎప్పుడైతే ధ్యానమే మెయిన్ అని చెప్పామో తర్వాత మాకు ధ్యానం చేసుకుంటా అంటే ఒక సందేశం వచ్చిందనమాట. రిటైర్ అయిపోయారు కదా, మీరు ఒక ఇల్లు కట్టుకోవాలి కదా, రాజమండ్రిలో ఇల్లు లేదు కాబట్టి మీరు పిరమిడ్లోనే ఇల్లు ఎందుకు కట్టుకోకూడదు అనే సందేశం వచ్చింది మాకు. అప్పుడు పిరమిడ్లోనే ఇల్లు కట్టాను. భారతదేశంలోనే మొట్టమొదటి ఇల్లు అది పిరమిడ్ల హౌస్. మా పత్రికారు కూడా ఓపెనింగ్కి వచ్చి ఆశ్చర్యపోయారు, ఓహో పిరమిడ్ హౌస్ అంటే ఇలా ఉంటుందా అని. అంత గొప్పగా కట్టగలిగామంటే కేవలం ధ్యానం వల్లే. దాంట్లో బాగా ఎదిగాము. చాలా సంవత్సరాల నుంచి చెప్తున్నాము, ఇప్పటికీ కూడా మా యోగా అన్నీ కంటిన్యూ చేస్తున్నాం. దీంతో మేము అందుకోసమే పుట్టామనుకున్నాం. ఇన్ని రోజులు పిరమిడ్ హౌస్ కట్టడానికే పుట్టామని అనుకున్నాం, కానీ ఇంకా చేయాల్సిన పని ఉందమ్మా, నీ పూర్తవ్వలేదు అన్నారు పత్రికారు. వశిష్ట గౌతమి మహాపిరమిడ్ వస్తుంది గోదావరి ఒడ్డున బొబ్బర్లంక పేరవరం గ్రామం దగ్గర. అది ప్రపంచంలోనే గొప్పదవుతుంది పిరమిడ్. అది నిర్మాణంలో ఉంది, చాలా మట్టికి పూర్తయింది. మరి వాసవి ఇది శ్యామల గారు, మరి శేషగిరి గారు చాలా హెల్ప్ చేస్తున్నారు మాకు. అక్కడ చాలా ఎనలేని అన్నదాన కమిటీకి ప్రెసిడెంట్ వాళ్ళు అన్నదానం అక్కడే పెడుతున్నారు. వచ్చిన వాళ్ళందరికీ నిత్య అన్నదానం ఉందండి, మీరు ఎప్పుడైనా చూడవచ్చు, వచ్చి చూడవచ్చు. మరి మేడం వాళ్ళు వచ్చి వాళ్ళ సహస్తాలతో చాలా సహాయం అందిస్తున్నారు మాకు. కాబట్టి మీరందరూ ప్రతి ఆదివారం అక్కడ క్లాస్ జరుగుతుందండి, ఫుల్ క్లాసు 10 to 5 అక్కడ సందర్శించవచ్చు. సీనియర్ మాస్టర్స్ అందరూ వచ్చి అక్కడ క్లాసులు చెప్తున్నారు. అది నేను చెప్పేది. చివరిగా మరి నాకు 5 నిమిషాలే ఇచ్చారు, మళ్ళీ వస్తాను మీకు. ఇదివరకు చెప్పాను క్లాసులు కాబట్టి ఒక్క చిన్న సందేశం ఏంటంటే, పువ్వు వంటి మనసుతో నవ్వుకో హాయిగా, వలపు చిలికి 10 మందిని పలుకరించు తీయగా, పలుకరించు తీయగా. విరుల ఓల నీవు కూడా పరులకు ఉపకరించవో, పరులకు ఉపకరించినప్పుడే బ్రతుకు పరిమళించును. విరుల ఓల నీవు కూడా పరులకు ఉపకరించవో, పరులకు ఉపకరించినప్పుడే బ్రతుకు పరిమళించునోయ్. పువ్వు వంటి మనసుతో నవ్వుకో హాయిగా, మనిషి మనిషికి దేవుడు మనసిచ్చాడు, మనుషులుగా బ్రతకండని మమతిచ్చాడు. మనిషి మనిషికి దేవుడు మనసిచ్చాడు, మనుషులుగా బ్రతకండని మమతిచ్చాడు. మంచి మనిషిగా ఉంటే కోవెలవగా, మనసు చంపుకుంటే ఒక రాయిలా మిగులుతావు. నీ ఇష్టం నాయన, ఒక కోవెలగా అందరికీ ఆవాసం ఇచ్చి ఆనందం ఇస్తావో, ఒక రాయిగా మిగిలిపోతావో పుట్టినందుకు. అది నీ చేతుల్లో ఉంది మిత్రమా, నీవే నిర్ణయించుకోవాలి. నీ జీవితం నీ చేతుల్లో ఉంది. థ్యాంక్స్ కల్పన గారు, చాలా అద్భుతంగా చెప్పారు మాకు సందేశాన్ని. మనకి ఒకటి ఎక్కడున్నదండి, కొండల్లో ఉన్నది. ఎక్కడ? పిరమిడ్ వ్యాలీ ఆఫ్ బెంగళూర్. ఏ రెండోది ఎక్కడున్నదండి? కోనల్లో ఉంది. ఎక్కడండి అది? మన కత్తాళ్ కదా, త్రిమూర్తులు బ్రహ్మ విష్ణు మహేశ్వరుల్లాగా దేనికేది తీసుకోకుండా. మూడవది నది ఒడ్డున పేరవరం. మూడు పిరమిడ్లు మనకి ముక్కోటి దేవతల్లాగా మనందరికి ఎనర్జీని పంచడానికి రాబోతుందండి మూడో పిరమిడ్. దానికి మీ అందరి యొక్క సహాయ సహకారాలతో ఇంకా ముందుకు వెళ్ళి మన ఉభయ గోదావరి జిల్లాలకు ఇచ్చారండి దాన్ని. అందుకుని అది మనదిగా భావించి దాన్ని ఎంత తొందరగా మనం పూర్తి చేద్దామా అని అనుకోవాలి. అందులో మన అందరం ఒక తీర్థానికి, ఇప్పుడు ఏడుకొండల స్వామి దగ్గరికి ఎంతమంది అయితే వెళుతున్నారో అంతకన్నా రాబోయే రోజుల్లో ఎక్కువ మంది వస్తారని మన భత్రిజీ గారు చెప్పారు. ఆయన వాక్ ఎప్పుడైనా ఏదైనా తప్పిందా అండి?
మనందరి సహకారం థాట్స్ కూడా రిలీజ్ అయితే ఇంకా స్పీడ్గా అది ఊపందుకుంటుంది. తన్ధన్ మన్ మన యొక్క శక్తి సామర్థ్యాలన్నిటినీ కూడా ఇస్తేనే వస్తుంది అన్న కాన్సెప్ట్ తోటి మనందరం ముందుకెళ్దాం మాస్టర్స్. అంతేకాకుండా ఈ రోజున ఇప్పుడు దీనికి ఆన్సర్ చెప్తారండి ప్రశాంతి గారు. 27 నక్షత్రాలు 27 నక్షత్రాలు ఒక్క నక్షత్రానికి 4 పాదాలు మొత్తం 108. అందుకనే మనం ఏ దేవుడికైనా అష్టోత్తర పూజ చేసినా 108 నామాలతో చేస్తాము. అలాగే సువాసిని పూజలకి చేసుకుంటాము 108 మందికి. జపమాలలో కూడా 108 పూసలే ఉంటాయి. ఆ జపం చేసుకోవడానికి కూడా అదే వాడతారండి. 108కి మెయిన్ నక్షత్రాలు పాదాలు లెక్క. అంతేకాదు మాస్టర్స్, మన ఆయుర్వేదం ప్రకారం మన శరీరంలో షట్ చక్రాలు అంటాం కదండి, ఇయే కాకుండా 108 చక్రాలు ఉన్నాయంట. 108 చక్రాలు ఆయుర్వేదం ప్రకారం మనకి చూడండి ఆక్యుపంక్చర్ ప్రెషర్ చేస్తారు కదా, ఆ పాయింట్స్ మీదనే వాళ్ళు ఆక్యుపంక్చర్ చేస్తారు. 108 చక్రాస్ ఉన్నాయంట మన శరీరంలో. ముఖ్యమైన షట్ చక్రాలు 6 అయినప్పటికీ 108 ఉన్నాయన్నమాట మన శరీరంలో చక్రాలు కూడా. అంతేకాకుండా శ్రీకృష్ణుల గోపికల సంఖ్య కూడా 108 అండి. తెలుగు భాషకి అందులో సగమైనటువంటి అక్షరాలు 54 అయితే దేవభాషలో అక్షరాలు 108. చంద్రుని వ్యాసానికి 108 రెట్లు భూమి దూరంగా ఉంటుంది. అట్లాగే చంద్రుడి నుంచి సూర్యుడికి కూడా అంతే 108 వ్యాసార్థంతో దూరంలో ఉంటాయి అన్నమాట. ఈ విశ్వము కూడా 108 అంశాల కలయికతో ఏర్పడిందంట. ఉపనిషత్తులు కూడా 108 ఉపనిషత్తులు. జపాన్లో జైన దేవాలయంలో కొత్త సంవత్సరం నాడు 108 గంటలు కొడతారటండి. ఈ 12 రాసులు ఇంటూ 9 గ్రహాలు కలిపి 108. నక్షత్రాలు 24 ఇంటూ 4 అంటే ఈ 4 ఏంటంటే అగ్ని భూమి గాలి నీరు కలిపితే 108గా చెప్పబడింది. ఇంకా చాలా ఉన్నాయి ఈ జపమాలలు ఇవన్నీ. 108కి ఎంతో విశిష్టత ఉన్నదండి. అటువంటి 108 ఇల్లు తిరిగి మన అందరము కూడా ధ్యానం చేశాము. అందుకని ఈ మాస్టర్ గారికి ఈ బహుమానాన్ని అందిస్తున్నామండి. ఇప్పుడు విమల గారు తన సందేశాన్ని అందించబోతున్నారు. ముందుగా పితామహ బ్రహ్మర్షి పత్రేజీ గారికి మనందరం కృతజ్ఞతలు తెలుపుకుందాం క్లాప్స్ ద్వారా. మరి తర్వాత మన ఆది దంపతులైన శ్యామలా మేడం గారి దంపతులకి గట్టిగా క్లాప్స్ కొడదాం. నా పేరు విమల, మాది నుజువీడు. నేను గత 17 సంవత్సరాల నుంచి ధ్యానంలోకి వచ్చాను. ఇప్పటికే అదే కళ్ళు తెరిచినా ధ్యానమే, కన్ను మూసినా ధ్యానమే మనం. మరి మేడం గారు దంపతులు 108 ఇళ్ళు ఎంచుకొని ఈ రోజున మనందరినీ కూడా ఇక్కడ సమావేశపరిచి నిజంగానే ఆటా పాట మరి సార్ గారు మనకి చెప్పారు భూమి మీద మనం ఎందుకు వచ్చాము అంటే ఆటా పాట అని చెప్పారు. దాంతోపాటు డ్యాన్స్ కూడా మనకి చక్కగా చూపించారు. మరి 108 ఇళ్ళు ఇంత విజయవంతంగా, ఒక 108 ఇళ్ళే కాదు అంటే ఒక్కొక్క ఇంటి దగ్గర పరిసర ప్రాంతాల్లో ఎంతోమంది కొత్త వాళ్ళు వచ్చి ఉంటారు కదా, మరి ఇంత అద్భుతంగా వాళ్ళు ఇలా ధ్యాన ప్రచారం చేసినందుకు మనస వాచ కర్మణ నేను మాత్రం ఎంతో కృతజ్ఞతలు తెలుపుకుంటున్నాను. మరి మీరందరూ కూడా వాళ్ళకి క్లాప్స్ ద్వారా మనం కృతజ్ఞతలు చెప్దాం. మరి ఇంతమందిని కలిపిన పితామహ బ్రహ్మర్షి గారికి ఎంత క్లాప్స్ కొట్టాలండి మనం. జీవితం అంటే ఆనందం. మరి ఈ ధ్యానంలోకి రాకముందు మనం ఎంతవరకు ఆనందం అనుభవించామండి? ఏదో తాత్కాలికమైన ఆనందం మాత్రమే మనం అనుభవించాం. కానీ ధ్యానంలోకి వచ్చాక ప్రతి నిమిషం కూడా ఆనందంతోనే ఉన్నాము. ఎందుకని అంటే అజ్ఞానంలో ఉన్నప్పుడు మనం తాత్కాలికమైన ఆనందం మాత్రమే పొందగలుగుతాం. అదే జ్ఞానం తెలిసినప్పుడు ఎప్పుడూ ఆనందమే. ఎందుకంటే అక్కడ ఉన్నది ఆనందమే ఉంది. మన జీవితంలో మనం ఇక్కడికి వచ్చింది దానికోసమే, అది తెలుసుకున్నాం. ఆనందం తప్పితే ఇక్కడ ఇంకేమీ లేదు మనకి. కాబట్టి ప్రతి ఒక్కరిని కూడా ఈ ధ్యానంలోకి తీసుకొచ్చి
చక్కగా మనందరినీ ఆత్మానందం పొందేట్లు చేశాడు ఆ మహానుభావుడు. మరి మరి మొన్న చిన్న కాన్సెప్ట్ చెప్పారు సార్ గారు, మరి మీరందరూ విన్నారో లేదో ఆ కాన్సెప్ట్ ఒకసారి చెప్పుకుందాం. ఆ అంటే అహింస, ఎంత బాగా చెప్పారండి సార్ గారు. అహింస అంటే మనందరికీ తెలిసిందే, చంపటమే కాదు, మాటలతో, చేతలతో, చూపులతో, ఇవన్నీ కూడా మనం హింస చేయకూడదు ఎవరిని. ఎంతో చక్కగా అహింసా మార్గంతో శాంతియుతంగా ఉండాలని మనకి చక్కగా చెప్పారు ఆయన. ఆ అన్నారు. ఆ అంటే ఆత్మ, ఆనందం. ఆనందం ఆనాపాన సతి. మరి ఒక్క అక్షరంలో మొత్తం మన జీవితం అంతా చెప్పారు ఆయన. ఆనందంగా ఉంటేనే కదా ఆరోగ్యం వచ్చేది. మరి ఆరోగ్యంగా ఉంటేనే కదా ఆనాపాన సతి అని మనకు తెలిపారు. ఈ ఆనాపాన సతి చేయటం వలన ఆత్మ అనేది మన లోపల ఉన్నది, ఎంతో ఆనందంగా ఉన్నది అని మనకి ఆ అనే అక్షరంలో ఎంతో చక్కగా చెప్పారు. ఈ ఇంద్రియ నిగ్రహము. మరి ధ్యానంలో రాకముందు నిజానికి మనకి ఇంద్రియ నిగ్రహం ఉన్నదా? చాలా తక్కువ ఉందిలే, కానీ చాలా తక్కువ. కానీ ఇప్పుడు మనం ధ్యానం చేసిన కొద్దీ కూడా ఇంద్రియ నిగ్రహం ఎంత బాగా ఉంటుందండి. ఎందుకంటే ప్రతి ఒక్కళ్ళం స్టేజీ మీదే కాకపోయినా క్లాసులు చెప్తూనే ఉంటాం, మన పక్కోళ్ళకో మన ఇంట్లో వాళ్ళకో నిరంతరం మనకు తెలిసిన జ్ఞానాన్ని తెలుపుతూనే ఉంటాం, అవునా కదా? మరి చెప్తున్నప్పుడు చెప్పేయంగానే సరిగాదు కదా. నువ్వు ఎక్కడున్నావు? నీ ఆత్మ దగ్గరికి ప్రయాణం చేస్తున్నావు కదా. ఏమని అడుగుద్దండి? మనం చెప్పేసామనుకో ఆచరించకపోతే తర్వాత ఏం చేస్తుంది? మళ్ళీ లోపల ఇరగదీస్తుంది. ఏం చెప్పావు ఇంతకాళ్ళకి, నువ్వు పాటిస్తున్నావా అని నిలదీస్తుంది. బయట వాళ్ళు ఏదైనా నిలదీస్తే పక్కకు తప్పుకుని పోతాం, కానీ లోపల ఒక ఆత్మ మన నిలదీసిందంటే ఎక్కడికి పోతామండి? ఎక్కడికి పోం, అక్కడ ఆ స్టేజ్ దాటుకుంటాం మనం. నిజమే కదా, వాళ్ళకి చెప్పాను నేను ఆచరించాలి అనుకుంటాం. మరి ఆ ఇంద్రియ నిగ్రహం మరి మనం ఈ ధ్యానం వలన ఎంత చక్కగా నేర్చుకున్నామండి. అట్లాగే ఈశ్వర ప్రాప్తి, ఈ మూడు ఎప్పుడైతే మనం చేసామో మనకి ఈశ్వర ప్రాప్తి కలుగుతుంది. ఉత్సవం. ఇప్పుడు మనందరం చేసుకునేది ఉత్సవమే, అవునా కదా? ఎంత బాగా చేసుకున్నామండి. 10 గంటల కాడి నుంచి ఎంత అమృతప్రాయంగా కుమారి గారు మనకి ఎంత చక్కటి పాటలు వినిపించారు, అవునా కదా? మరి తర్వాత చక్కటి నృత్యాలు, చక్కటి మాస్టర్లతో ఇక్కడ ఆనంద వేదిక, అవునా? ఇదంతా ఉత్సవం. మనందరం ఆ కలిసి ఉత్సవం చేసుకుంటున్నామంటే కారణం శ్యామల గారి దంపతులు. మరి ఈ అన్నీ చేశాక ఊర్ధ్వలోకాలు, ఇంక ఇక్కడ ఉంటామా ఏంటి మనం? పైకి హ్యాపీగా ఊర్ధ్వలోకాలకి వెళ్ళిపోతాం కదా, వెళ్ళిపోయాం, అవునా కదా? 10 ఇంటి కాడి నుంచి మనం వెళ్ళామా లేదా? మరి ఊలో ఎంతటి జ్ఞానాన్ని మనకి సింపుల్గా అందేట్టు చెప్పిన పితామహ బ్రహ్మర్షి పత్రిజీ గారికి మరొకసారి క్లాప్స్ కొడతాం. జీవితం అంటే ఆనందం అంటే ఒక ధ్యానం చేయటం వల్లనే కాదండి. సార్ గారు ఏం చెప్పారంటే ధ్యానం, స్వాధ్యాయనం, సజ్జన సాంగత్యం, ఈ మూడు ప్రతి ఒక్కళ్ళు ఆచరించాలి. స్వ అధ్యయనం అంటే బుక్కు చదవటమే కాదండి, స్వ అధ్యయనం మనకి మనం తెలుసుకోవటం. ప్రతి నిమిషం కూడా ప్రతి మాస్టరు ఈరోజు అసలు ఏం జరిగింది, ఎలా ఉన్నాం, మన ప్రవర్తన ఏంటి, మాటల ద్వారా ఎలా ఉన్నాం, చేతల ద్వారా ఎలా ఉన్నాం, ఆలోచనల ద్వారా ఎలా ఉన్నాం, భావాల ద్వారా ఎలా ఉన్నాం,
అనేది ప్రతి ఒక్క మనిషి కూడా గమనించుకోవాలి. తన లోపలికి తన ప్రయాణం చేసి అదే స్వ అధ్యయనం. ఇది మానేసి మేము బుక్ చదివామండి, ధ్యానం చేసామండి, సజ్జన సాంగత్యం చేసామండి అంటే కాదు. అన్నిటితో పాటు ముఖ్యమైనది స్వ అధ్యయనం కూడా ముఖ్యమైనది. కాబట్టి దయచేసి ప్రతి ఒక్కరూ దాన్ని ఆచరించండి. నేను ఒక గంట ఎవరితోనైనా మాట్లాడానంటే వాళ్ళు వెళ్ళిపోయాక వెంటనే నేను స్వాధ్యాయనం చేసుకుంటా. ఈరోజు నేను ఏం మాట్లాడా, ఈ గంటలో నేను ఏం మాట్లాడా. సార్ చెప్తారు, నువ్వు నోరు విప్పావంటే ఎదటివాడికి పలుకు వచ్చేట్లయినా ఉండాలి, లేకపోతే నోరు మూసుకో అని చెప్తారు. మరి అంతటి మాట ఆయన అన్నాడు అంటే మనని మనం గమనించుకోవాలా లేదా? మాట్లాడామంటే మాట్లాడే సైతమేనా? కాదు కదా. అందుకనే మాట మీద ఎరుకని చెప్పారు పత్ర సార్. ప్రతి ఒక్కళ్ళు కూడా మన మాట మీద ఎరుకతో ఉంటే ఎప్పుడు హ్యాపీనే. మనం కాదు, మనతో మాట్లాడిన వాళ్ళు మళ్ళీ ఎప్పుడెప్పుడు ఈ మేడంతో మాట్లాడదామా, ఎప్పుడెప్పుడు ఈ మాస్టర్తో మాట్లాడదామా అనుకోవాలి. అంతేగాని ఈవిడెప్పుడు వదిలిపోతుందా అని అనుకోకూడదు. అంతటి జ్ఞానాన్ని మనకు ఆయన ఇచ్చారు. చక్కగా మనందరం కూడా మాట మీద జాసతో ప్రతినిత్యం మనం మాట్లాడే మాట ఎదటి వాళ్ళకి ఉపయోగించేటట్టు ఉండాలి. మనం చిన్న జోక్ చెప్పుకుని మనం పక్కన మేడం గారికి ఇద్దాం. మరి ఒక గురువు గారిని ఒక శిష్యుడు అడిగాడంట. గురువుగారు, నేను సమాధి చెందాననుకోండి, నన్ను ప్రజలందరూ గుర్తుంచుకోవాలి, నా సమాధి దగ్గర అందరూ ఉండాలంటే నేను ఏం చెయ్యాలండి అన్నాడంట. ఏముందయ్యా, ఒక వైఫై పెట్టించు, నీ సమాధి దగ్గర అందరూ పగలు రాత్రి నీ దగ్గరే పడుంటారు అని చెప్పారంట. మరి అంటే ఎంత తెలివిగా చెప్పాడండి, అంటే మనందరం ఎంత తెలివి తక్కువగా ఉన్నామండి, వైఫైకి బద్దులు అయిపోయామని చక్కగా సింపుల్గా చెప్పాడు ఆ గురువు గారు. కాబట్టి మనం అలా ఉండద్దండి. సార్ చెప్పినట్టు మధ్య మార్గంలో ఉందాం అందరం. ప్రతిదీ అనుభవించాలి, అనుభవించినట్లుగా ఉండాలి మనం. అంటే తామరాకుపై నీటి బొట్టు. ఓకేనా? మరి సెలవు తీసుకుందామా? ఓకే, ఈ అవకాశం ఇచ్చిన థ్యాంక్ యూ. థ్యాంక్స్ విమల గారు. ఎవరైనా ఇక్కడ ఉన్న వాళ్ళల్లో అందరినీ బాగా నవ్వించగలిగే జోక్ ఎవరైనా చెప్తే ఒకసారి రావచ్చు. ఈ లోపల ఒక ప్రశ్న వేస్తున్నానండి. ఏం లేదు, మన మహా పత్రిజీ గారి పితామహ పత్రిజీ గారు పుట్టినప్పుడు ఆయనకు పెట్టిన పేరు సుభాష్. అంటే దీనికి ఇంకొక వివరణ చెప్ వాళ్ళ పెద్దనాన్నగారు వచ్చి, నాకు సుభాష్ చంద్రబోస్ అంటే చాలా ఇష్టం, అతను ఎంతో గొప్ప ధీరోదత్తముడు, అలా అవ్వాలని కోరుకుంటున్నాను, అందుకని ఈ రోజు నుంచి అందరూ సుభాష్ అని పిలవండి అని చెప్పేసి ఆయన పెద్ద తండ్రి గారు వచ్చి పెట్టిన పేరు సుభాష్. అసలు పేరు ఎవరైనా చెప్పగలిగితే వాళ్ళకు ఒక మంచి బహుమానం ఉందండి. ఓకే మాస్టర్స్, ఒక జోక్ విందాం ఇప్పుడు. మేడం, ఆత్మజ్ఞానులందరికీ, ఆత్మస్వరూపులందరికీ నా నమస్కారాలండి. బ్రహ్మర్షి సుభాష్ పత్రిజీ గారికి నా ఆత్మ ప్రణామాలండి. ఒక తండ్రి కొడుకు ఉన్నారండి, వాళ్ళు కొబ్బరి చెట్టు ఎక్కారండి దొంగతనం చేయడానికి, కొబ్బరికాయలు కోస్తున్నారండి. ఆ పక్కింటి ఆయన వచ్చి, ఏ బాబు ఏంటి దొంగతనం చేస్తున్నావేంటి, మీ నాన్నతో చెప్పనా అని సీరియస్గా అడిగాడు. మా నాన్న కూడా పక్క చెట్టు ఎక్కాడండి అని చెప్పాడండి. రామకృష్ణ ప్రసాద్ పత్ర సార్ గారి పేరు. థ్యాంక్స్ మేడం, మీకే బహుమానం అందుతుందండి. ఇప్పుడు కృష్ణవేణి గారు తన్ని తాను పరిచయం చేసుకుంటూ మనకి తన సందేశాన్ని ఇస్తారు. మనకి మనందరం ఇక్కడ ఇలాగ కలుసుకోవడానికి మూల కారణమైన బ్రహ్మర్షి పత్రిజీ గారికి పితామహ ఒకసారి గట్టిగా క్లాప్స్ కొడదామండి. నన్ను ఇక్కడికి ఆహ్వానించిన శ్యామల గారికి, శేషగిరి గారికి కూడా నా యొక్క హృదయపూర్వకంగా కృతజ్ఞతలు తెలియజేస్తున్నానండి. నా పేరు కృష్ణవేణి, ఈతకోట నుంచి వచ్చానండి. నాకు చిన్నప్పటి నుంచి, ఊహ తెలిసినప్పటి నుంచి కూడా ఆధ్యాత్మికంగా ఎదగాలి అనే తపన ఉండేది. నేను ఎక్కువగా మనం చదువుకునే స్తోత్రాలు, మంత్రాలు, పూజా విధానం అన్నింటినీ కూడా నేను తాత్పర్యం, అంతరార్థాలు ఉండే బుక్స్ చదువుకుంటూ అసలు సత్యం తెలుసుకోవాలి, అసలు ఈ మనం
ఈ చదువుకునే ఈ లలితా సహస్రనామాలు, విష్ణు సహస్రనామ నామాలు, భగవద్గీత ఇవన్నీ కేవలం శ్లోకాలు చదువుకోవడం వల్ల మనకు ఏం తెలుస్తుంది, మనలో ఏం మార్పు వస్తుంది, దాని అంతరార్థం ఏంటో తెలుసుకోవాలి, దాన్ని ఆచరించే సాధన ఏదైనా ఉంటే తెలుసుకోవాలి అని వెతుక్కుంటూ ఉండేదాన్ని సత్యం కోసం. అలా చదువుకుంటూ ఉండగా నాకు అన్నిటిలోనూ కూడా అంతరార్థం ధ్యానం ద్వారా ఆత్మజ్ఞానాన్ని పొందాలి అనే సత్యం నేను తెలుసుకున్నానండి. తర్వాత ధ్యానంలోకి రావడం, ధ్యాన ప్రచారం చేయడం ఇలా జరుగుతుందండి, జరిగింది నా జీవితంలో. నేను వెతుక్కుంటూ ఉండేదాన్ని అన్నమాట, మనం ఆనందంగా ఆరోగ్యంగా జీవించాలంటే ఎలా ఏం చేయాలి, అలాగే మన జీవితాన్ని అర్థవంతంగా జీవించాలంటే ఏ జ్ఞానంతో మనం జీవించాలి అని నేను మనం ఆచరించే సాంప్రదాయాలు, పూజా విధానాలు, నోములు, వ్రతాలు ఈ వీటన్నిటి వెనక ఏదో అంతరార్థం ఉండే ఉంటుంది. మనం ఏదో బాహ్యంగా పైపైన ఆచరించేస్తున్నాము అని అనుకుంటూ అన్నీ కూడా పరిశీలన చేస్తూ అంతరార్థం తెలుసుకునే ప్రయత్నం చేస్తూ ఉండేదాన్ని. తర్వాత ధ్యాన పరిచయం అయ్యింది. తర్వాత ధ్యానం చేసుకుంటూ, ధ్యాన ప్రచారం చేసుకుంటూ ఇలాగా నాకు తెలిసిన దాన్ని అందరితోటి పంచుకుంటూ ఈ యొక్క ఆధ్యాత్మిక సేవలో ఉన్నానండి నేను. అలాగే ఒకే ఒక్క నామం గురించి చెప్పుకుని తర్వాత మనం మధ్యాహ్నం చెప్పుకుందాము. లలితా సహస్రనామంలో సత్య జ్ఞానానంద రూప అని ఒక నామం ఉంటుందండి. మనందరికీ ఏం కావాలండి? ఆనందం కావాలి. ఆనందం కావాలంటే మరి మనం ప్రయత్నం చేస్తున్నామా? ఆనందం కావాలని కోరుకుంటున్నాం, కానీ ఆనందం కోసం సరి అయిన ప్రయత్నం అసలైన ప్రయత్నం చేస్తున్నామా మనందరూనూ? సత్యం తెలుసుకుంటేనే జ్ఞానాన్ని పొందుతాము, జ్ఞానాన్ని పొందుతూనే ఆనందం వస్తుంది. మనలో ఉండే అజ్ఞానమే దుఃఖానికి కారణం అనే అంతరార్థం ఉంటుందండి ఇందులో. సత్య జ్ఞానానంద రూప, మనందరూ సత్యం తెలుసుకోవాలి. సత్యం తెలుసుకోవడం ద్వారా జ్ఞానాన్ని పొందాలి. జ్ఞానం పొందడం ద్వారా మాత్రమే మనం ఆనందాన్ని పొందుతాము. ధ్యానం చేసుకుంటే మాత్రమే మనం ఆయురారోగ్య ఐశ్వర్యాలు పొందుతూ ధర్మార్థ కామ మోక్షాలని మనం సిద్ధింప చేసుకుంటాము. మన యొక్క గమ్యాన్ని చేరుకోవాలంటే మనం తప్పనిసరిగా ధ్యాన సాధన చేసుకోవాలి అనే అంతరార్థం ఉంటుందండి. ఓకే ఫ్రెండ్స్, మళ్ళీ మనం మధ్యాహ్నం సెషన్లో మళ్ళీ కొన్ని విషయాలు తెలుసుకుందాం. భవవిధ భక్తి మార్గాల గురించి చిన్న ఇన్ఫర్మేషన్ అండి మీ అందరికీ. శ్రవణము, మననము, నిధిధ్యాస ఎవరైతే కలిగి ఉంటారో వాళ్ళకి మోక్షం అని చెప్పబడిందండి. శ్రవణం అంటే మనం చదివినదానికి, విన్నదానికి ఏంటంటే దాన్ని మళ్ళా మననం చేసుకోవాలి. ఇవాళ ఇప్పుడు మనం క్లాస్ వింటాము, ఇవాళంతా లలితా సహస్రనామం మీద ఉంటుంది. మనం ఇన్నాళ్ళు చదివామంటే ఆ చదివిన దానికి అర్థం తెలియకుండా చేసేది ఏదైనా వ్యర్థమా అనేది మనకు పెద్దవాళ్ళు చెప్పారు. అట్లా అర్థవంతమైన తెలుసుకుని మనం లలితా సహస్రనామం చదివితే అప్పుడు దాని యొక్క గొప్పతనం తెలుస్తుంది. అట్లా మనం చదివిన శ్రవణము, మననము, నిధిధ్యాస ఇది కలిగి ఉంటేనే మోక్షం అని చెప్పి చెప్పబడింది మనకి. అంటే నిధిధ్యాస అంటే ఎప్పుడు అదే ధ్యాసతో ఉండడం, ఆ దీంట్లోనే మనం మునిగిపోయి ఉండడం. మననం ఎప్పుడైతే చేశామో అప్పుడు ఆ నిధిధ్యాస కూడా కలిగి ఉంటే అదే మోక్షము అని చెప్పబడింది. అలాగే శ్రవణం తర్వాత మనకి కీర్తనము. అన్నమయ్య ఎన్నో కీర్తనలు రచించాడండి. ఎలా రచించాడు చెప్పండి? అన్ని వేలు పరమాత్మలో లీనమైపోయా కదా, ఆయనలో లీనం అవ్వాలి. కీర్తనం అంటే ఏదో పాడేశామని కాదు, ఆయనతో లీనం అయిపోయినప్పుడు మనకి తెలియకుండానే అటువంటి కీర్తనలన్నీ బయటకు వస్తాయండి. మనకి తెలియకుండానే మన లోపల నుంచి బయటికి వస్తాయి. స్మరణము అంటే ఏంటండి? జపమండి. స్మరణం అంటే ఒకే నామాన్ని పట్టుకుని 100 సార్లు 1000 సార్లు మన లోపల, అది బయటికి కాకుండా మన లోపల కణంలోనూ జీర్ణించుకుపోవాలి. జీర్ణించుకుపోయి మనం ఏ పని చేస్తున్నా మన ప్రమేయం లేకుండా అది స్మరణం అవుతుంది. అటువంటి స్మరణ ఏదో 100 సార్లు చదివేశాను, 108 సార్లు చేసేసాను కాదు, మన అణువు కణం కణంలో నుంచి వస్తేనే అది మోక్షార్హత కలిగి ఉంటుంది. అటువంటి స్మరణ ఉండాలి. పాదసేవనము అంటే ఏంటంటే
పాద సేవనం అంటే వెళ్ళి ఆయన విగ్రహానికి కాళ్ళు కడిగేయటం కాదండి మనం చేయవలసింది. ఆయనకి సరెండర్ అవ్వాలి, ఆ పరమాత్ముడికి సరెండర్నెస్. ఆయన పాదాల మీద పడటం అంటే ఆయనకి పూర్తిగా మనల్ని మనం అర్పించుకోవాలి, అది పాద సేవనము అంటే. అర్చన అంటే ఏంటంటే మాట్లాడటం పరమాత్మతో. చూడండి, మనకి రామకృష్ణ పరమహంస కాళికామ్మ వారితో మాట్లాడినట్టుగా మనం చదువుకున్నాం కదా, అట్లా మన దైవంతో ప్రతి క్షణం ఒక మనిషితో మాట్లాడుతున్నట్టుగా, మనం ఫ్రెండ్షిప్ చేసినట్లుగా మనం మాట్లాడుకుంటూ ఉండాలి, అది అర్చన అంటే. అంతేగాని వెళ్ళి ఆయన గురించి పొగుడుతూ, మనకు 108 నామాలు అవన్నీ వస్తాయి కదండి ఆయన పొగుడుతూ, అంతేగా అందులో లీనమైపోవాలండి. అవన్నీ రచించారు వాళ్ళు, ఆయన పొగుడుతూ ఆయనతో మాట్లాడుతూ అవన్నీ రచించబడ్డాయి. మనం వాటిని ఫాలో అవుతున్నాం తప్ప ఆయనతో మన సొంత రచన లేదు. అక్కడ ఎవరో రాసిన మన పరమాత్మని పొగడటం కాదు, మన సొంత రచన కావాలి, అది అసలైన అర్చన అంటే. వందనము అంటే అర్పించుకోవటం, మనల్ని మనం అర్పించుకోవటం. ఈ శరీరము, మనసు, బుద్ధి, ఈ జ్ఞానేంద్రియాలు ఏవైతే ఉన్నాయో, వందనం అంటే ఏంటంటే ఈ పంచ జ్ఞానేంద్రియాలు, ఈ కర్మేంద్రియాలు ఇవన్నీ కూడా ఈ మనసుకు తీసుకెళ్ళి ఇలా పెట్టి మనం వందనము అంటాం కదా. ఈ వందనం అనేది చర్మ సమర్పించినప్పుడు మన యొక్క జ్ఞానేంద్రియాలు, కర్మేంద్రియాలు అన్నీ కూడా ఆ పరమాత్ముడి పరం చేస్తున్నాను అని తెలియచేయడమే వందనానికి అర్థం అండి. దాస్యము, దాస్యం అంటే ఏంటండి, మదర్ థెరీసా లాగా చేయాలి. ఎలా? నిష్కామ కర్మ చేయాలి, మళ్ళీ ఏది ఆశించని కర్మ చేయాలి, అది అసలైన దాస్యము అంటే. ఏదో చేసేసాము, ఇచ్చేసామో, దానాలు ఇచ్చేసామో అని అనుకుంటాం, అలా కాదండి. హార్ట్ ఫుల్గా నేను చేశాను అనేది లేకుండా చేయగలగాలి. సఖ్యము అంటే కృతజ్ఞతతో, హృదయంతో స్నేహం అర్పించుకోవటం. ఒక జంతువుతో కూడా స్నేహాన్ని మనం అర్పించుకోవడం, మనం యూట్యూబ్లో వాటిల్లో అన్నిట్లో చూస్తూ ఉంటాం కదండి. అట్లా మనల్ని మనం స్నేహభావంతో, ఈ సృష్టిలో ఉన్నదంతా స్నేహమేనండి, స్నేహాన్ని మించింది లేదు. ఒక బంధం ఉన్నదనుకోండి, భార్యాభర్తల బంధం కానీ, అన్నదమ్ముల బంధం కానీ, అక్క చెల్లెళ్ళ బంధం, తల్లి బిడ్డల బంధం, ఈ బంధాలన్నీ కూడా సరి అయిన అత్తగొడళ్ళ బంధం ఏదైనా సరే, ఆ మధ్యలో స్నేహం అనే బంధం లేకపోతే ఆ బంధానికి విలువ లేదు. అందుకని ప్రతి బంధం, ఏ బంధంలోనైనా కానీ స్నేహం అనేది తప్పకుండా ఉండాలండి. ఆ స్నేహాన్నే సఖ్యము అని చెప్పారండి నవవిధ భక్తి ధర్మాల్లో. ఆత్మ నివేదన అంటే నేను వేరు కాదు, పరమాత్మ వేరు కాదు అన్న భావంతో మనం అందరము కూడా ఆత్మస్వరూపులం అన్న ఎరుకతో ఉండడమే ఆత్మ నివేదన. మన యొక్క ఆత్మని ఆయనకి నివేదన చేసుకోవడం అంటే మొత్తం మనల్ని మనం అర్పించుకోవడమే. ఫ్రెండ్స్, ఇది నవవిధ భక్తి ధర్మాలు. అదే ఒక ప్రశ్న వేశాము అంటే దానికి పూర్తిగా అర్థం తెలుసుకోవాలి కదా అని నా ఉద్దేశం. అందుకని మాస్టర్స్, ఇక నెక్స్ట్ కాశీ అన్నపూర్ణ గారు తడికల పూడి నుంచి వచ్చారండి, మంచి ఇన్స్పిరేషన్. ఆవిడ కూడా 108 ఇళ్లలో ధ్యానం చేసిన ఆవిడ, ఇలాగే నాలాగానే. అందుకని ఆ మాస్టర్ యొక్క సందేశాన్ని కూడా తీసుకుందామండి. గురువుగారు అయిన బ్రహ్మర్షి పితామహ పత్రిజీ గారికి నా ఆత్మ ప్రణామాలు. శ్యామలా మేడంకి, శేషగిరి మాస్టర్ గారికి, మరి ఈ 108 రోజుల్లో ఈ టీము అందరికీ నా ఆత్మ ప్రణామాలు. అద్భుతమైన పండుగ ఈ పండుగ. 108 రోజులు చేసుకొని ఆత్మ పండుగ చేసుకుంటున్నాము ఈవేళ. మరి ఎంత అత్యున్నతమైనదో మరి 108 ఇళ్లలో పెట్టడం అనేది సామాన్యమైన విషయం కాదు. నేను దీనిని అనుభూతి చెందాను. మా గ్రామం చిన్న గ్రామం, 10,000 ఉంటారు. మరి తడికెళ్ళిపూడి మాది. ఈ ధ్యానాన్ని అందుపుచ్చుకునే ముందు ఈ ధ్యానంలో రావటానికి కారణమైన నా భర్త కాశీ విశ్వనాథం గారు. నా పేరు కాశీ అన్నపూర్ణ. ఆయనే నన్ను ఈ ధ్యానంలోకి తీసుకొచ్చారు. నేను ఇంటిలో ఉండి ఇంటి పనులు చేసుకుంటూ, మరి నేను చాలా తక్కువగా చదువుకున్నా, మరి నేను 4వ తరగతి వరకే చదువుకున్నా. 11 సంవత్సరాలకే నా పెళ్లి చేశారు. మరి పద్మేశ్ అవ్వకముందే నా పెళ్లి చేశారు. ఇల్లే ఒక స్వర్గం, ఇదే దేహమే సత్యము, ఏ దేవుడి పూజే సత్యము, లలిత స్వస్త్రాలే సత్యము, శివాలయాలే సత్యము,
అనుకున్నాను. దాని యొక్క ఎనకమాల అది సత్యమే, సత్యం కానిదంటూ ఈ సృష్టిలో ఏదీ లేదు. బాహ్యము సత్యమే, అంతరము సత్యమే, రెండూ సత్యమే. రెండింటిలో ఉన్నది అంతరము తెలుసుకుంటమే గొప్పతనము. మరి ఆ గొప్పతనాన్ని ఈ ధ్యాన మార్గంలోకి వచ్చాక ఒక్క 2 నెలలు 3 నెలలోనే తెలుసుకుని, మరి ఎప్పుడైతే ఈ ధ్యానాన్ని తెలుసుకున్నానో, ఎప్పుడైతే నేను ఒక ఈ ధ్యాన మార్గంలో రావంతో ఆ నెలలోనే భీమవరం తాటవర్తి వీర్రాఘవరావు గారు క్లాస్ చేసొచ్చిన ఆ రోజునే బ్యాగ్ ఇంట్లో పెట్టి అక్కడున్న 300 రూపాయలు పెట్టి పుస్తకాలు కొనుక్కుని, మరి ఆ రోజునే ధ్యాన ప్రచారము ఈ రోజు వరకు కూడా నేను ధ్యాన ప్రచారం చేస్తూనే ఉన్నాను. అది ఒక నేను ఎవరంటే ఆత్మని అనేది తెలుసుకున్నాను. మరి 108 రోజులు 108 ఇళ్లల్లో పెట్టుకుని ఇలాగే కళ్యాణ మండపం మాట్లాడుకుని ఆఖరి రోజున మరి వంట మనుషులు పెట్టుకుని వంటలు చేసుకొని ఇలాగ ఆత్మ పండుగ చేసుకున్నాము. మనకి 2 పుట్టిళ్ళుంటాయండి, ఈ దేహాన్నిచ్చిన తల్లిదండ్రులు. ఆత్మ పూర్ణాత్మలోంచి వచ్చిన అంశాత్మలమైన ఆ ఆత్మకి మనం తల్లిదండ్రులు. ఈ భౌతికమైనది ఆధ్యాత్మికమైనది రెండూ తెలుసుకుంటమే మానవతత్వము. మరి ఈ యాత్రలో, ఈ ధ్యానం అనే యాత్రలో నన్ను ఒక వజ్రంలాగా తయారు చేసింది నా తండ్రి, నా తల్లి, నా గురువు అయిన బ్రహ్మర్షి పితామహాపత్రిజీ. ఏమీ తెలియని నేను ఇంట్లో కూర్చొని ఉన్నా దానిని, అంటే సింపుల్గా చిన్న నాకు 5 నిమిషాలు ఇచ్చారు. ఎన్నో ఎన్నెన్నో గత 14 సంవత్సరాలు మెట్టి ఎన్నో అనుభవాలు, అనుభూతులు ఎన్నో ఉన్నాయి. మరి నేను ఆ యొక్క బెంగళూరు పెరిమిట్కి వెళ్ళినప్పుడు అక్కడ ఆయన పాదస్పర్శతో నన్ను పునీతురాలను చేశారు. ఎప్పుడైతే పాదస్పర్శతో పునీతురాలను చేశానో, నాకు చదవటమే సరిగ్గా రాని దాన్ని, రాయటమే రాని దాన్ని 70 ఉపనిషత్తులు చదివాను. యోగవాసిష్టం అనే గ్రంథం 32,000 శ్లోకాలతో కూడుకున్న గ్రంథాన్ని నేను చదవగలిగాను. మరి రోజు ప్రతిరోజు మా బీర్వా నిండా స్వాధ్యాయం చేయటానికి పుస్తకాలు రెడీగా ఉంటాయి. నేను ఎప్పుడైతే ఈ ధ్యాన మార్గంలోకి వచ్చానో, నా శరీరాన్ని ఎప్పుడైతే నా స్వస్థతను తెచ్చుకున్నానో, మరి నా మనసుని ఎప్పుడైతే నిర్మలత్వం తెచ్చుకున్నానో, నా బుద్ధిని ఎప్పుడైతే తెలివిని తెచ్చుకున్నానో, ఇవన్నీ ఎప్పుడైతే ఆత్మ చైతన్యం అనేది సంగతి తెలుసుకున్నానో, అప్పుడు నా మీద నేను ప్రమాణికం చేసుకుని చెప్పుకున్నాను, నేను ఏ రోజైతే ధ్యానం చెయ్యనో ఆ రోజు నేను భోజనము చెయ్యను అని నా మీద నేను ప్రమాణికం చేసుకున్నాను. మరి అటువంటి ఆ యొక్క ఆ స్వాధ్యాయము, ఆ పుస్తకాలు అవి చదువుతూ ఉంటే, మొన్న మరి వికారాబాద్ వెళ్ళి 1st సెమిస్టరీ చేశాను, 2nd సెమిస్టరీ చేశాను. ఆధ్యాత్మిక పరీక్షలు పెడతారు నూటన్ సారు, లక్ష్మీ మేడము. ఎంత అద్భుతంగా ఉందో అక్కడ 150 ఎకరాల్లో ఉన్నది. మరి అక్కడ పరీక్షలు రాసొచ్చాము. ఎంత గొప్పగా ఉన్నదో, ఏంటి నేనైనా ఇంతటిగా మరి పరీక్షలు చెప్పటం. ఎలాగా కాలేజీలోనూ ఒక యూనివర్సిటీ పిహెచ్డి 1st సెమిస్టరీ యూనివర్సిటీ, 2nd సెమిస్టరీ పిహెచ్డి, మరి ఆ 2 ఆధ్యాత్మికంగా చేసుకుని వచ్చాము. 600 మంది అక్కడికి వచ్చారు. ఎంత సైలెంట్గా, ఎంత అద్భుతంగా మనం పొందుతామో. ఇవన్నీ పొందాలంటే మనం ఆ ధ్యానం చెయ్యాలి. ధ్యానం చేస్తేనే
మనం ఇంత అద్భుతంగా పొందుతాము. బాహ్యమైన చదువు వేరు, మరి ఇక్కడున్న మాస్టర్స్ అందరూ కూడా చెప్పారు, ఆవిడ టీచర్ గారు అన్నారు, మరి ఎంతమందో చదువుకున్న వాళ్ళు అన్నారు. మరి నేను చదువుకోలేదు, ఆత్మ అనే చదువు చదువుకున్నాను, ఆత్మ అనే చదువు చదువుకున్నా. అంతరంలో నుంచి ఉబికి ఉబికి వస్తుంది, మనం ధ్యానం చేస్తే అంతరంలో నుంచి ఉబికి ఉబికి వస్తుంది. ఆ చదువు చదివాను, ఆ చదువు చదివి మరి వండే మామూలుగా క్లాసులు చెప్పడానికి వెళుతూ ఉంటాను. మా ఇంటికి రోజు స్వాధ్యాయం ఇంటాకు వస్తూ ఉంటారు. 40 రోజుల చొప్పున ఎన్నోసార్లు పెట్టుకున్నాము, గీతా మకరందాలు పెట్టుకున్నాము. మరి మా మరదలు కూడా ఇక్కడికి వచ్చారు, వాళ్ళకు కూడా తెలుసు. నెల నెల వండే క్లాసులు పెట్టుకుంటాము. మరి అంతటి అద్భుతమైన ధ్యానము. మీరు ఏదైతే ఈ ఏలూరు గ్రామంలో 108 ఇళ్లల్లో 108 రోజులు మరి శ్యామలా మేడం గారు మరి ఎంతో కష్టపడి ఎన్నో శుభకార్యాలకి ఇంటిలో పనులు మరి సంసారాన్ని అన్నీ కూడాను చూసుకుంటూ కొన్ని కొన్ని అవసరాలకి చేసుకుని కొన్ని కొన్ని పక్కన పెట్టుకుంటూ శారీరకంగా మానసికంగా మరి ఎంత కష్టపడి ఫస్ట్లో కొన్ని రోజులు నేను 2 సార్లు క్లాసులకు వచ్చి చెప్పాను. వర్షము మోకాళ్ళ లోతులు వర్షము ఫస్ట్లోను, ఆ వర్షమైనా మానకుండా అందరి ఇళ్లలోనికి వెళ్ళటం, రేపేంటి రేపేంటి అని కొన్ని రోజులు మరి టెన్షన్ పడుతూ, తర్వాత మా ఇంట్లో పెట్టండి మా ఇంట్లో పెట్టండి అని 50 మంది 60 మంది 70 మంది అలాగ వచ్చిన ఇళ్లలో కూడా ఉన్నారు. మరి అంత కష్టపడి ఆవిడ చేశారు. మీరందరూ ధ్యానాన్ని అందుపుచ్చుకున్నారు. ఈ ధ్యానాన్ని మీరు ఒక్కొక్క ఇంట్లో 40 రోజులని పెట్టుకోండి, ఒక్కొక్క ఇంట్లో 40 రోజులని పెట్టుకోండి. మరి 1 గంట ధ్యానం చేస్తే ఒక యజ్ఞం చేసినంత పుణ్యము. మరి మీ ఇంటికి 25 మంది వచ్చారనుకోండి, 25 యజ్ఞాలు చేసినంత పుణ్యం. ధ్యానము 25 మంది వచ్చి మీకు అక్కడ కూర్చొని 1 గంట ధ్యానం చేస్తే 25 యజ్ఞాలు చేసినంత పుణ్యం. మరి 1 యజ్ఞం చెయ్యాలంటే ధనం ఉండాలి, మరి అంగబలం ఉండాలి, అన్ని బలాలు ఉండాలి. వేదేషు యజ్ఞేషు తపస్సు చేయవ దానేషు యత్పుణ్యం ఫలం దొయ్యమని కృష్ణ భగవానుడు చెప్పాడు. వేదాల కన్నా, యజ్ఞాల కన్నా, దానాల కన్నా, జపాల కన్నా, అన్నిటికన్నా ధ్యానం అత్యున్నతమైనదని కృష్ణుడు చెప్పాడు. వేదాలు చదవాలంటే ఏముండాలి మన దగ్గర? చదువు ఉండాలి, అవునండి. దానం చేయాలంటే మన దగ్గర ఏముండాలి? డబ్బు ఉండాలి. మరి తపస్సు చేయాలంటే మనిషి బలంగా ఉండాలి. మరి ధ్యానం చేయాలంటే ఏమైనా పని ఉన్నదండి? డబ్బుతో పనుందా? వేదాలతో పనుందా? ఏ పని లేదు. ఒక్క ధ్యానం చేస్తేనే అంతటి మొత్తం అన్నీ చేసినంతగానే దాంట్లో వస్తుంది. ధ్యానంలోనే అన్ని వేదాలు మొత్తం అన్ని దానము అన్నీ కూడా ఒక ధ్యానంలోనే వస్తుందని కృష్ణ భగవానుడు చెప్పాడు. మరి అటువంటి ధ్యానము మీ ఇళ్లలో పెట్టుకోండి. వశిష్ఠులు వారి రాముడికి చెప్తాడు, 13 ఒక మూఢుడైన వాడిని, ఒక మూర్ఖుణ్ణి, మూఢుడైన వాడిని, వాణ్ణి ధ్యానం చేపిస్తే, కూర్చోబెట్టి ధ్యానం చేపిస్తే గోదానం చేసినంత ఫలితం అంటండి. 13 రెప్పపాట్లు ధ్యానము ఎవరండి చెప్పింది? వశిష్ఠులు వారు రాముడికి. అది 77వ త్రేతాయుగం అంట రాముడికి చెప్పింది. అటువంటి మరి ధ్యానం గురించి 13 రెప్పపాట్లు ధ్యానం చేస్తే గోదానం చేసినంత ఫలితం అంట. అట్లాగే ఇంకా కొన్ని రెప్పపాట్లు ధ్యానం చేస్తే అప్పుడున్న భాషలో రెప్పపాట్లు అని అన్నారు. మరి ఒక మహాయజ్ఞం చేసినంత ఫలితం అంట. అలాగే కొన్ని నిమిషాలు ధ్యానం చేస్తే సత్రయాగం చేసినంత ఫలితం అన్నారు. ఇంకా కొన్ని నిమిషాలు ధ్యానం చేస్తే అశ్వమేధ యాగం చేసినంత ఫలితం అంటండి. అశ్వమేధ యాగం ఎవరు చేశారండి? ఎంతో మంది రాజులు భూమి మీదకి వచ్చారు, కానీ ఎవరు? శ్రీరామచంద్రుడు అశ్వమేధ యాగం చేశారు, ఆ అశ్వాన్ని. మరి ఆ అంతటి మహాయాగం చేసినంత పుణ్యం అని అన్నారు ఈ ధ్యానము. మనం చేసింది మనం పొందింది, నువ్వు నీకు నువ్వే పొంది, నీలో తపన వస్తుంది. శ్యామలా మేడంకి తపన వచ్చింది కదా, నాలో తపన వచ్చింది కదా. తపన రావాలంటే ఏం చేయాలండి?
ధ్యానం చేయాలి. అప్పుడు మమాత్మ సర్వభూతానం, అందరిలోనూ పరమాత్మ స్వరూపం అనే భావన మనలో వస్తుంది. అఖిలాండ కోటి బ్రహ్మాండ నాయకునికి పూజ ఎట్లాగో చెబుతాను విను అన్నాడు వశిష్ఠుల వారు రాముని. పూజ ఏ పూజ చెయ్యాలి, ఏ పూజ చేస్తే భగవంతుడికి పూజ అవుతుంది అని చెప్పి అన్నారు వశిష్ఠుల వారు రాముడికి. 16 ఏళ్ల బాలుడిగా ఉన్నప్పుడు ఈ యొక్క ఆత్మజ్ఞానాన్ని బోధించాడు. అఖిలాండ కోటి బ్రహ్మాండ నాయకునికి పూజ ఎట్లాగో చెప్తాను నేను. ఈ సమస్త చరాచర విశ్వమంతా అందరిలోనూ పరమాత్మ స్వరూపంగా చూడటమే పరమ పూజ అన్నాడు. అందరిలోనూ సృష్టిలో అన్నింటిలోనూ చూసిందే, అందరినీ భగవంత స్వరూపంగా చూసిన పూజే భగవంతుడి పూజ అంట. మరి ఈ పూజ ఏంటి? ఫోటోలు పెట్టుకుని విగ్రహారాధన చేస్తూ ఈ పూజ ఏంటి? ఆ పూజ బాలురు వంటి పూజ అన్నారు. బాలురు వంటి పూజ అన్నారు. నేను ఒకసారి ధ్యానం క్లాస్కి చెప్పడానికి ఆగడాలంకి వెళ్ళానండి. అక్కడ రామాలయం 1 కోటి రూపాయలు పెట్టి కట్టారు. మేడం మీరు వచ్చి చెప్పాలి అని అన్నారు. సరే, రామాలయం పూజారి అక్కడ 400 మంది వరలక్ష్మి వ్రతం చేస్తున్నారు. చేస్తుంటే ఈ యొక్క యోగ వాసిష్టంలో ఇవన్నీ చెబితే అక్కడ పూజారి ఆయన అన్నారు, నేను 2 సంవత్సరాలు మెట్టి పూజ చేస్తున్నానమ్మా, ఆ రాముడికి బోధించిన ఆత్మతత్వాన్ని నేను ఇప్పటి వరకు వినలేదమ్మా, ఎంత గొప్పగా చెప్పావమ్మా. ఆనాడు చెప్పింది, అమ్మా పెరుమాళ్ళకేసిన దండ నీకేస్తానే తల్లి, ఆ రాముడికి ఇంత ఆత్మజ్ఞాన వశిష్ఠుల వారు రాముడికి బోధించాడా? మరి అసమంటి గ్రంథాన్ని చదవండి, ప్రపంచంలో కల్లా అత్యున్నతమైన గ్రంథము అని సముద్ర లక్ష్మయ్య గారు అన్నారు. కడతాల్లో జ్ఞాన మహాచక్రంలో అన్నారు అత్యున్నతమైన గ్రంథం అన్నాడు యోగ వాసిష్ఠ గ్రంథము. నువ్వు ఎన్ని గ్రంథాలు చదివినా ఒక్క యోగ వాసిష్ఠం చదివితే అన్ని గ్రంథాలు చదివినట్టని సముద్ర లక్ష్మయ్య గారు అన్నారు. అటువంటి మహత్తరమైన గ్రంథము. మనము 4 యుగాలను అనుకుంటాము. మనము 4 యుగాలు అనుకుంటాము. ఒకటి సత్యయుగము, ఒకటి త్రేతాయుగము, ఒకటి 3 ద్వాపరయుగము, 4 కలియుగము. సత్యయుగంలో అంతా సత్యమే ఉంటుందనుకుంటాము. 4 పాదాలు ఉంటాయని, 3 పాదాలు ఉంటాయని, 2 పాదాలు ఉంటాయని, 1 పాదం ఉంటుందని మనం బాహ్యంగా మనం అనుకుంటాం. అవి కాదంట మలయాళ స్వాముల వారు అన్నారు. సత్యయుగంలో కూడా రాక్షసులు ఉన్నారు, దేవతలు ఉన్నారు. ప్రహ్లాదుడు సత్యయుగం ఆయన. అలాగే త్రేతాయుగంలో రావణుడు ఉన్నాడు, రాముడు ఉన్నాడు. అలాగే మరి ద్వాపరయుగంలో కంసుడు, కృష్ణుడు, కౌరవులు, పాండవులు, రాక్షసులు ఉన్నారు, రాక్షస గుణాలు ఉన్నవాళ్ళు ఉన్నారు, మంచి గుణాలు ఉన్నారు. అలాగే కలియుగంలో కూడా. అది కాదన్నారు మలయాళ స్వాముల వారు. ఏది సత్యయుగం అంటే నువ్వు సత్యంతో కూడుకుని ఉండటమే అదే సత్యయుగం అన్నారు. నువ్వు ఏ యుగంలోనే సరే నీకు నువ్వుగా సత్యంతో కూడికిని ఉండటమే సత్యయుగము. మరి నూటన్ సార్ చెప్పారు ధ్యానం గురించి. నూటన్ సార్ చెప్పారు కొత్త మాటలో, అంటే అవి పాత మాటలో మనకు అర్థమయ్యే రీతిలో చెప్పారు. మనం సైకిల్ తొక్కితే తొందరగా వెళతామా, బండి మీద వెళితే తొందరగా వెళతామా, మరి కారు మీద వెళితే తొందరగా వెళతామా, మరి హెలికాప్టర్ మీద వెళ్తే తొందరగా వెళ్తామండి? అదే హెలికాప్టర్ మీద వెళ్ళేదే ధ్యానము. అది మరి నాకు 5 నిమిషాలు ఇచ్చారు, 5 నిమిషాలు అయిపోయింది. మరి ఎంత మరి నాకు ఎన్నో చెప్పాలని ఉంది, ఎంతో ఉంది నా లోపల. మీరందరూ కూడా పొందాలని, నేనేమీ చదువుకోలేదు కానీ
ఎంతో గొప్పగా నేను పరీక్షలు రాసొచ్చాను. మరి వికారాబాద్ వెళ్ళి పరీక్షలు రాసొచ్చాను, 2 సెమిస్టర్లు చేసొచ్చాను, మరి ఇంత స్వాధ్యాయం చేశాను. ఎందుకంటే నేను గర్వంగా చెప్పుకుంటానికి కారణం ధ్యానము. ధ్యానము, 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 ధ్యానము. అది గురువు ఏదైతే చెప్పారో, గురువు పాదాలు కాదంట పట్టుకునేది, పాదాలనంట. వేద శాస్త్రములు చదివినగాని విద్యయు అంతయు నేర్చినగాని, వేద శాస్త్రములు చదివినగాని విద్యయు అంతయు నేర్చినగాని, నిచ్చల తత్వము కలుగకపోతే ఆత్మయు తెలియని అందులమయ్యా, కళ్ళు మూసి కనరా నీలో జ్యోతి ఉంది చూడు, నిజముగ జ్ఞాన దృష్టి చేత, నిజముగ జ్ఞాన దృష్టి చేత. ఓకే, థ్యాంక్ యూ. థ్యాంక్స్ అండి కాశీ అన్నపూర్ణ గారు. 108 మనమంతా ఇల్లు చేశామండి, 108 స్కూల్స్కి తిరిగి క్లాస్ చెప్పిన మేడం ఉన్నారండి, ఎవరైనా కనుక్కుంటారా? పిల్లలకి 108 స్కూళ్ళు తిరిగి ధ్యానం చెప్పి పిల్లల చేత ధ్యానం చేయించి వాళ్ళకి జ్ఞానాన్ని బోధించిన హిమబిందు గారికి ఒక్కసారి ఆవిడ యొక్క సందేశాన్ని ఇవ్వవలసిందిగా కోరుకుంటున్నామండి. బ్రహ్మర్షి పితామహ పత్రిజీ గారికి, విచ్చేసిన ధ్యానమిత్రులకు అందరికీ నా నమస్సుమాంజలులు. థ్యాంక్ యూ మాస్టర్స్, థ్యాంక్ యూ శ్యామల. మొన్న 108 రోజులు శ్యామల గారు ఈ యజ్ఞం ప్రారంభించిన తర్వాత ఆఖరి రోజున అనుకోకుండా మా ఇంట్లో జరిగింది. 108 రోజు మా ఇంట్లో జరిగిందనమాట. ధ్యాన యజ్ఞం పూర్తి చేసుకున్నారు, అంటే పూర్తి చేసుకున్నారంటే ఆ యజ్ఞాన్ని అక్కడ పూర్తి చేసుకున్నారు. అది ఇంకా కొనసాగుతూనే ఉంటుంది, ఎన్నో యజ్ఞాలు జరుగుతూ ఉంటాయి. మేడంని చూసినప్పుడు ఈ 108 రోజులు నేను ధ్యాన యజ్ఞాన్ని తలపెట్టానని నాకు ఫోన్ చేసి చెప్పినప్పుడు నన్ను నేను చూసుకున్నట్టు అనిపించింది అనమాట. అంటే అర్థంలో నన్ను నేను చూసుకున్నట్టు అనిపించింది. ఎందుకంటే 2001లో ఈ ధ్యానంలోకి నేను ప్రవేశించాను. ప్రవేశించినప్పుడు నా పరిస్థితి ఏంటంటే అసలు ఈ జీవితం వద్దు అనుకున్న స్థితి, అనారోగ్య పరిస్థితి. ఈ అనారోగ్య పరిస్థితి, జీవితం వద్దనుకున్న డిప్రెషన్లో ఉండగా నేను ఈ ధ్యానంలోకి ప్రవేశించడం జరిగింది. ధ్యానంలో అంటే పిరమిడ్లో కూర్చొని కొంచెం సేపు ధ్యానం చేసినప్పుడు నాలో కలిగినటువంటి అంటే స్వస్థత అంటారు. స్వస్థత అంటే మన అనారోగ్యం ఏదైతే ఉందో దాన్ని నేను సరిచేసుకోగలిగాను. అప్పుడు ధ్యానంలో చాలా ఈ పిరమిడ్లో ఏదో విశేషమైన విశిష్టత ఉంది అని తెలుసుకొని ఎక్కువసేపు ధ్యానం చేస్తూ 20 రోజుల్లోనే అసలు ఆపరేషన్ అవ్వాలి అనే స్టేజ్ నుంచి ఆపరేషన్ లేని స్టేజ్కి వచ్చాను. అది మొట్టమొదట ధ్యాన విజయం నాది. ఎప్పుడైతే ఈ ఆనందాన్ని నేను పొందానో అందరికీ చెప్పాలన్న తపన మొదలైంది. 2001లో నేను ఈ ధ్యానంలోకి ప్రవేశించినప్పుడు ఈ పిరమిడ్ ధ్యానం ఒకటే కాకుండా ఎక్కడ ఆధ్యాత్మిక సంస్థలు ఉన్నాయో అన్ని సంస్థల యొక్క వాళ్ళు చెప్పే విషయాలు ఏంటి, అసలు ఏం చెప్తున్నారు, ఇంతవరకు జీవితం ఒక రకంగా జరిగింది, ఇక నుంచి ఇప్పుడంతా కూడా వేరే రకంగా ఉంది అనేటువంటి తపనతో ప్రతి చోటకి వెళ్ళేదాన్నండి. అందులో ప్రధానంగా చెప్పుకోదగ్గది ఏంటంటే విపస్సన ధ్యానం. ఆ విపస్సన ధ్యానం 2001లోనే చేశాను నేను. ఆ 2001లో చేసినప్పుడు విపస్సన ధ్యానం అంటే ఏంటంటే సింపుల్గా చెప్పాలంటే 2 మాటల్లో ఒక 10 రోజుల పాటు మనం అక్కడే ఉండాలి, పూర్తిగా మౌనంతో ఉండాలి, ఎక్కువగా ధ్యానం చేయిస్తూ ఉంటారనమాట. అంటే రోజుకి 10.5 గంటల సేపు ధ్యానంలో ఉంచుతారనమాట. అటువంటి శిక్షణ అది కొంచెం టఫ్గా ఉండేది, ఇప్పుడు చాలా లిబరల్గా వచ్చిందని విన్నాను. అది నేను 4 టైమ్స్ చేశాను ఈ ధ్యానం కూడా. 1 సంవత్సరం అయితే నేను సేవ చేశాను. అంటే ఈ సేవ కానీ ఈ ధ్యానం యొక్క విశిష్టత కానీ ఇవన్నీ తెలుసుకుంటాకి ఇదొక్కటే కాదండి, అన్ని ఆధ్యాత్మిక సంస్థలు అంటే మనోయోగ శిక్షణ, తర్వాత కుండలిని యోగ, ఇలాంటివన్నీ కూడా చాలా అన్నీ కూడా నేను చేసుకుంటూనే వచ్చాను అనమాట. ఇవన్నీ తెలుసుకున్న తర్వాత ధ్యానంలో జరుగుతున్న విశేషం ఏంటని తెలుసుకొని పిల్లలకి ధ్యానం చెప్పడానికి ఆ రోజుల్లో, అప్పుడు ఇప్పుడు మేడము ధ్యాన యజ్ఞం అని ప్రారంభించారు 108 స్కూల్స్, ఆ రోజుల్లో నేను 108 స్కూల్స్కి పిల్లల దగ్గరికి వెళ్ళి ఎందుకు పిల్లల్ని ఎంచుకున్నానంటే, ఇక్కడ చిన్న విషయం మీకు ఒకటి చెప్పాలి నేను,
నాకు ఒక్కగానొక్క కూతురు. ఆ కూతురిని నేను కోల్పోయాను. అమ్మాని పిలిపించుకునే అదృష్టానికి నేను దూరం అయ్యాననేటువంటి డిప్రెషన్ నాకు యాక్చువల్గా అప్పట్లో. అంటే నేను అమ్మాని పిలిపించుకునే దురదృష్టవంతురాలని, పిలిపించుకోలేకపోతున్నాను అనే బాధ ఎక్కువగా ఉండేది. ఆ బాధతో ఉన్నప్పుడు నేను ధ్యానంలోకి ప్రవేశించాను. అనుకోకుండా ఒక కవి అన్నాడు, ఏమన్నాడు అంటే, చిన్న ఒక బిట్టు వినిపిస్తాం మీకు. మల్లె తీగ వంటిది మగువ జీవితం, చల్లని పందిరి ఉంటే అల్లుకుపోయేనో, అల్లుకుపోయేనో అన్నారు ఒక కవి. నిజంగా చల్లని పందిరి ఏంటండి, నాకు ధ్యానం అనేది చల్లని పందిరిగా వచ్చింది. ఆ పందిరిని ఆసరాగా తీసుకొని అల్లుకుపోతూనే ఉన్నాను అప్పటి నుంచి ఇప్పటి వరకు కూడా, ఈ క్షణం వరకు కూడా. ఎలా అంటారా, ధ్యానం నేర్చుకున్నాను పిల్లలందరికీ. అప్పట్లో 2001లోనండి, ఇంతమంది అసలు ధ్యానులు ఉండేవారు కాదు, చాలా లిమిటెడ్గా ఉండేవారు. ధ్యానం చెప్పాలన్న తపంతో, అంటే ఇక్కడ నాకు ఒక కజిన్ బ్రదర్ ఉన్నారు విజయవాడలో, ఆయన సలహా ఏంటంటే, నువ్వు పిల్లల్ని కోల్పోయావు, పిల్లలతో ఎక్కువగా, పిల్లల గురించి నువ్వు ఎక్కువ బాధపడుతున్నావు కాబట్టి పిల్లలతో ఎక్కువ సమయాన్ని వెచ్చించు అని చెప్పేసి తన ఎమ్మటి పెట్టుకెళ్ళి డిఇఓ పర్మిషన్ తీసుకుని అన్ని స్కూల్స్కి పిల్లలకి వెళ్ళి ధ్యానం చెప్పడానికి పర్మిషన్ తీసుకున్నారనమాట. ఆ విధంగా నా ధ్యాన ప్రయాణం ప్రారంభించాను. అప్పటి నుంచి ఇప్పటి వరకు 108 స్కూల్స్ అని యజ్ఞం తలపెట్టాను, కానీ పిల్లలకి సెలవు ఉంటే నాకు సెలవు ఉండేది, లేకపోతే లేదు. పిల్లల స్కూల్ అనమాట, స్కూల్ టీచర్ లాగే వెళ్ళేదాన్ని అనమాట. నాకు టూ వీలర్ వెహికల్ ఉండేది, 80 కిలోమీటర్లు రోజుకి ఆ టూ వీలర్ వెహికల్ మీద వెళ్ళి 4 స్కూల్స్ చెప్పుకుంటూ వచ్చేదాన్ని అనమాట. ఈ రోజున మేడం ఇంటింటికి వెళ్ళి మేము ధ్యానం చెప్తామని చెప్తున్నారు అని అంటే అవన్నీ నాకు గుర్తొచ్చినాయి అనమాట. ఎందుకంటే శ్యామల గారిని చూస్తే నన్ను నేను చూసుకున్నట్టు అనిపించింది అనమాట. అది నా ప్రయాణం. మరి ఎంతోమంది పిల్లలకి ధ్యానం చెప్పగలిగే గొప్ప అవకాశాన్ని నాకు ఈ ధ్యానం నాకు అందించింది. అదేవిధంగా చిన్నతనంలో సంగీతం నేర్చుకోవాలనుకున్నాను, అప్పట్లో అవకాశం కుదరలేదు. రెండు విషయాలండి, చిన్నతనంలో నేను వేసుకున్న విత్తనాలు, అంటే ఏవైతే అనుకున్నానో అవి ధ్యానంలో పొందగలిగాను. ఏంటంటే లెక్చరర్ అవ్వాలనుకున్నాను నేను. లెక్చరర్ అవ్వాలనుకున్నది ధ్యానంలోకి వచ్చిన తర్వాత స్కూల్స్కి వెళ్ళి కాలేజెస్కి వెళ్ళి, పిల్లలకే కాదండి, డిఇఓ పర్మిషన్ ఉండడం వల్ల అప్పుడు నేను ఆ పర్మిషన్ తీసుకొని స్కూల్కి వెళ్ళగానే మొత్తం స్కూల్ అంతా కూడా అటెండెన్స్ అయ్యారు వారు. అంటే దగ్గర దగ్గర హయ్యెస్ట్గా ఉండే స్కూల్ ఎంత అంటే అండి, 2000 మంది ఉన్న మెంబర్స్ ఉన్న స్కూల్స్ కూడా చెప్పాను నేను. 2000 మంది కూడా కూర్చొని చేస్తామంటే పిన్ డ్రాప్ సైలెంట్గా ఉండేది. ధ్యాన మహిమ అది నా మహిమ కా, నేను చెప్పిన ఘనత కాదు. అక్కడ ధ్యానం యొక్క విశిష్టత గురించి చెప్తున్నాను మీకు. ఇక్కడ నేను అనేది తీసేయండి, నేను అనేది ఏమి లేదు, నాది అనేది ఏమి లేదు. ఆ రెండు లేకపోతేనే కదా ధ్యానం అనేది, ముక్తి మార్గం అనేది. ఓకే మై డియర్ ఫ్రెండ్స్, అలాగే నేను చిన్నతనంలో సంగీతం అనేది నేర్చుకోవాలనుకున్నాను, ఆ టైంలో మాకు కుదరలేదు. మరి ధ్యానంలోకి వచ్చిన తర్వాత చక్కగా కాలేజీలో జాయిన్ అయ్యి అట్ ద ఏజ్ ఆఫ్ 45 ఇయర్స్లో నేను చక్కగా కాలేజీకి వెళ్ళి సంగీతం నేర్చుకునేదాన్ని. అక్కడ చిన్న ఎగ్జాంపుల్ చెప్తాను మీకు. ఇప్పుడు నేను చేసే ప్రయత్నం అదనే మీకు చెప్పడానికి ఒక చిన్న ఎగ్జాంపుల్ చెప్తాను. నేను కాలేజీ చదువుకున్న రోజుల్లో 4 ఇయర్స్ అయిన తర్వాత సర్టిఫికెట్ కోర్స్ చేశాను, అంటే పొట్టి శ్రీరాములు యూనివర్సిటీ నుంచి. అప్పుడు మహారాష్ట్ర యూనివర్సిటీ వాళ్ళు, మా కాలేజీ వాళ్ళు మహారాష్ట్ర యూనివర్సిటీ ఎగ్జామ్స్ కూడా కండక్ట్ చేశారు. మహారాష్ట్ర యూనివర్సిటీ ఇటు తెలుగు యూనివర్సిటీ రెండింటికి ఎగ్జామ్స్కి వెళ్తూ ఉండేదాన్ని నేను. వెళ్తూ ఉన్న తర్వాత ఒకసారి ఒక కాలేజీకి ఒక అతను వచ్చి మా ఫాదర్ గారిని అడిగారు. మా ఫాదర్ గారు ఏంటంటే లైలా కాలేజీ అండి మా కాలేజీ. లైలా కాలేజీ అంటే క్రిస్టియన్ కాలేజీ, క్రిస్టియన్ కాలేజీ అనుబంధ సంస్థ అనమాట మా కళాదర్శిని. కళాదర్శినిలో నేను డిప్లొమా చేశాను మ్యూజిక్లో. అయితే ఫాదర్ గారి దగ్గరికి ఒక ఆయన వచ్చి, మా అబ్బాయికి కొంచెం మాట సరిగ్గా రావట్లేదండి, అంటే నత్తి నత్తిగా మాట్లాడుతున్నాడు, అందరు పిల్లలందరూ చూస్తున్నారని స్కూల్కి వెళ్ళడం మానేశాడు, డాక్టర్ గారి దగ్గర తీసుకెళ్తే సంగీతం నేర్పించండి, సంగీతం నేర్పించడం వల్ల మీ అబ్బాయికి సరి అవుతుంది అని చెప్పారట. అయితే ఫాదర్ గారు అన్నారు, అప్పటికి నేను సర్టిఫికెట్ కోర్స్ అయిపోయి సంగీతం చెప్పడానికి ఎలిజిబిలిటీ వచ్చిందనమాట నాకు. అప్పుడు ఫాదర్ గారు వచ్చి నాకు చెప్పారు, మేడం మీకు వెహికల్ ఉంది కాబట్టి మీరు అంత దూరం వెళ్ళగలుగుతారు,
అబ్బాయికంట మ్యూజిక్ చెప్పండి మన కాలేజీ తరఫున వెళ్ళి అని చెప్పేసి మొట్టమొదట ఆయన నాకు ఒక అవకాశం ఇచ్చారు. స్టార్టింగ్ అదండి నేను మ్యూజిక్ చెప్పడం. అప్పుడు సరే ఆ బాబుకి వెళ్ళి ఒక 1 మంత్ సరళి స్వరాలు జంట స్వరాలు చెప్పుకుంటూ వచ్చాను అనమాట. 1 మంత్లో అబ్బాయి మామూలుగా చక్కగా మాట్లాడడం మొదలుపెట్టాడు. అది నాలో ఒక చక్కటి విత్తనం పడ్డదనమాట. ఓహో ఈ సంగీతంలో ఇంత చక్కటి శక్తి ఉందా అని నాకు తెలియదు, వాళ్ళు చెప్తేనే నాకు తెలిసింది. కాకపోతే ప్రాక్టికల్గా వెళ్ళాను నేను. అప్పుడు అనుకున్నాను అనమాట, ఓహో ఈ సంగీతం ఇంత మహిమ ఉందన్నమాట, ఈ సంగీతానికి ఇంత శక్తి ఉందన్నమాట అని. అప్పటి నుంచి దాని మీద కాన్సన్ట్రేట్ చేయడం మొదలుపెట్టాను అనమాట. మొదలుపెట్టడం తర్వాత ఏమో నేను సంగీతం క్లాసులకు వెళ్ళేటప్పుడు డాక్టర్ సమరం గారు అని అందరికీ ఎంచుమించు పరిచయం ఉండి ఉంటుంది బహుశా. అంటే పరిచయం అంటే ఆయన గురించి వినుంటారు మీరందరూ కూడా. డాక్టర్ సమరం గారి హాస్టల్లో ఉండేదాన్నండి. అక్కడ చెన్నపాటి విద్యా గారు అప్పుడు అక్కడ విజయవాడ ఎమ్మెల్యేగా చేశారు ఆవిడ. ఆవిడ బాగా పరిచయం అయ్యారనమాట నా గురించి తెలుసుకొని. మీరు ధ్యానం చెప్తారంట, సంగీతం చెప్తారంట, మా పిల్లలందరికీ చెప్పండి అని చెప్పేసి. వాళ్ళు చాలా మంచి సర్వీస్ అండి, మీకు అందరికీ తెలుసో లేదో. వాళ్ళ సర్వీసులు ఎలాంటి అంటే పిల్లలందరినీ గ్రామాల నుంచి పిల్లలందరినీ తీసుకొచ్చి, చాలామంది పిల్లలండి, 100 మంది పిల్లలు ఉంటారు, వాళ్ళందరికీ 40 డేస్ అక్కడ ట్రైనింగ్ ఇచ్చేవారు వాళ్ళ సమరం గారి హాస్టల్లో. సమరం గారిది పెద్ద సంస్థ అండి, అది పెద్ద సంస్థ అది. 40 రోజుల పాటు వాళ్ళకి ఏంటంటే ఎవరు ఏది ఇంట్రెస్ట్ ఉంటే అది నేర్పిస్తూ ఉండేవారన్నమాట. కుట్టులు, అల్లికలు, తర్వాత పెయింటింగ్స్, బ్యూటీషియన్ కోర్సు, ఎవరికి ఏది ఇంట్రెస్ట్ ఉంటే వాళ్ళకి ఆ ఉపాధి కల్పించడానికి వాళ్ళది ఒక పెద్ద సంస్థ ఉందండి వాళ్ళ వెనక. ఆ సంస్థలో నాకేం చెప్పారంటే పిల్లలందరూ వస్తున్నారండి, మేమేమో కోర్సులు చెప్తున్నాము, మీరు చక్కటి సంగీతం చెప్తారట మీరు, తర్వాత ఏమో ధ్యానం చెప్తారట అని. ఆవిడ నన్ను స్కూల్స్లో చూసి, స్కూల్కి వెళ్ళడంలో చెన్నపాటి విద్యా గారు ఒకసారి వచ్చి చూసి నాకు అవకాశం ఇచ్చారండి. వాళ్ళ టీంలన్నీ కూడా 2 సంవత్సరాల పాటు నేను అక్కడ సమరం గారి హాస్టల్లో ఉన్నప్పుడు ప్రతి టీంకి ప్రతిరోజు వెళ్ళి ధ్యానము సంగీతం చెప్పుకుంటూ వచ్చేదాన్ని అనమాట. ఇలాగా మంచి మంచి అవకాశాలు నాకు చెప్పాను కదా, చల్లని పందిరి ఉంటే అల్లుకుపోతుంది స్త్రీ. అలాగే నేను నిజంగానే ఆ పాటకి అనుగుణంగానే నా జీవితం జరిగిపోతూ వచ్చిందనమాట. చక్కగా అల్లుకుంటే వెళ్ళిపోయేదాన్ని, ఒకదాని తర్వాత ఒకటి, ఒకదాని తర్వాత ఒకటి అలా వస్తూ వచ్చింది. అదేవిధంగా ఆ టైంలో ఉన్నప్పుడే నేను మంచి యోగ శిక్షణ తీసుకున్నాను. అసలు ఈ ధ్యానంలో రాకముందు SSY ట్రైనింగ్ తీసుకోవడం, ఆ తర్వాత అనేక సంస్థల్లో ఉన్నటువంటి మంత్రి సత్యనారాయణ గారి దగ్గర, ఇంకా చాలామంది యోగ మాస్టర్స్ దగ్గరికి వెళ్ళి చాలా ట్రిక్స్ నేర్చుకొని, ఎన్నో యోగాసనాలు, యోగ పద్ధతులు నేర్చుకొని యోగ మాస్టర్గా కూడా కాలేజెస్కి వెళ్ళి చెప్పేదాన్నండి. అటు ధ్యానం చెప్పేదాన్ని, యోగా కూడా చెప్పేదాన్ని. యోగా అంటే అందరు ముందుకు వస్తారు, యోగా చెప్తూ ఏం చేసేదాన్ని, లాస్ట్ 15 మినిట్స్ ధ్యానంలో కూర్చోబెట్టేసేదాన్ని అనమాట. అలాగా లైలా కాలేజీ, నలంద కాలేజీ, విజయవాడ అంతా కూడా నేను ఇంచుమించు ధ్యానం యోగా క్లాసెస్ చెప్పాను. కొన్ని లక్షల మందికి చూడండి, ధ్యానంలో నేను పొందినటువంటి గొప్ప విజయాలు ఏంటంటే, కొన్ని లక్షల మందికి ధ్యానం చెప్పగలిగాను, కొన్ని వేల మందిని యోగా మాస్టర్స్గా తయారు చేయగలిగాను. ఎందుకంటే ఈ చెన్నపాటి విద్య గారు ఏం చేశారంటే, మీరు యోగా అంత బాగా చెప్తున్నారు కాబట్టి మా పిల్లలందరికీ కూడా యోగాని నేర్పించండి అని పిల్లలందరికీ మార్నింగ్ సెక్షన్స్లో యోగా నేర్పించేవాడు. కొంతమంది మాస్టర్స్గా, టీచర్స్గా కూడా పనిచేస్తున్నట్టుగా నాకు తర్వాత వాళ్ళందరూ ఫోన్ చేసి చెప్పారనమాట. అంటే యోగా మాస్టర్స్ని తయారు చేసేదాన్ని అనమాట. యోగా మాస్టర్స్ కొంతమంది వెళ్ళిపోయారు, చాలామంది నా నుంచి చక్కగా శిక్షణ పొంది వెళ్ళిన వాళ్ళు ఉన్నారు. కొన్ని వేల మందికి కాదు కానీ 100ల మందికి ఇప్పుడు మ్యూజిక్ చెప్తున్నా. నా ప్రయాణం అలా ఉంది, నా జర్నీ అది అనమాట. ఇదంతా కూడా ఏంటంటే ఒక శక్తి. ఈ శక్తి ఎక్కడి నుంచి వచ్చిందంటే, అసలు జీవితమే వద్దనుకున్న నాకు ఈ శక్తి ఎక్కడి నుంచి వచ్చింది, ధ్యానంలో. ధ్యానంలో తెలుసుకున్నాను జీవితం విలువైందని తెలుసుకున్నాను, జీవితాన్ని ఎలా ఉపయోగించుకోవాలో నేర్చుకున్నాను. ఇందాక విమల గారు చాలా చక్కటి మంచి పాయింట్ చెప్పారండి, మీరు అందరు క్యాచ్ చేశారో లేదు. మనం జనరల్గా శ్రవణం, మననం, స్వాధ్యాయం అంటే ఏమనుకుంటామండి, పుస్తక పఠనం అనుకుంటాం. కాదు, మనల్ని మనం అబ్జర్వ్ చేసుకోవడం, మన మాట తీరు ఎలా ఉంది, మన ఆలోచన తీరు ఎలా ఉంది, మన చేతలు ఎలా ఉన్నాయి, మనం ఏం మాట్లాడుతున్నాం, మన ఎదురుగా ఉన్న వాళ్ళు ఏం సందేశం మనకి ఇస్తున్నారు, అంటే ఎదుటి వాళ్ళ మాటను కూడా మనం గమనించాలి. అది నేను నేర్చుకున్నాను. మన మాటనే గమనించడం కాదు, ఎదటి వాళ్ళ నుంచి మనకి ఏం వస్తుంది, ఏం రిసీవ్ చేసుకోగలుగుతున్నాం అందులో నుంచి. ఒకవేళ నిజంగా ఏదన్నా పొరపాటుగా కష్టం కలిగే మాట ఉన్నా మన దగ్గరికి రాదండి, ఆ కష్టం కలిగే మాట వచ్చింది అంటే దాని వెనక మనం ఏం చేసాం, దాని వెనక ఆ మాట అక్కడి నుంచి వస్తుందంటే మన దగ్గరికి, మనం దాని గురించి
ఏం చేసాం, దాన్ని ఎలా సరిచేసుకోవాలి అని ఇలాంటి స్వాధ్యాయం, స్వాధ్యాయం అంటే చాలా చక్కగా వివరించారు విమల గారు. ఒకసారి విమల గారికి ఒకసారి గట్టిగా చెప్పండి కూడదాం మనం. నిరంతరం చేసే పని నేను అదే, అందుకనే నాకు బాగా నచ్చింది ఆ పాయింట్. నేను ఎప్పుడు అనుకుంటా ఉంటానమాట, నేను మాట్లాడిందే కాదు, నేను మాట్లాడింది ఎప్పుడు అబ్జర్వ్ చేసుకుంటానే ఉంటాను. ఎదట వాళ్ళు మాట్లాడింది ఏం సందేశం వస్తుంది, వాళ్ళ దగ్గర నుంచి ఏమి మెసేజ్ వస్తుంది నాకు అని అబ్జర్వ్ చేస్తూ ఉంటాను అనమాట. దట్ ఈస్ ద స్వాధ్యాయం. అంతకంటే గొప్పది ఏముందండి ఆ స్వాధ్యాయానికంటే గొప్పది? మరి ఇలాంటి ధ్యాన విజయాలన్నీ నేను చక్కగా పొందాను, పొందుతున్నాను. మరి జీవితాన్ని కళ్ళు మూస్తే ధ్యానం, నోరు తెరిస్తే గానం, ఇదే నా జీవితం. చక్కగా మలుచుకున్నాను. యూట్యూబ్లో ఇంటర్వ్యూ చూసే ఉంటారు కొంతమంది, మరి కొన్ని విషయాలు అందులో చెప్పాను, మరి కొన్ని విషయాలు మీతో షేర్ చేసుకున్నాను. మరి చక్కటి అవకాశం ఇచ్చి ప్రత్యేకించి శ్యామల మంచి నేస్తం నాకు. మేమిద్దరం కలిసి చాలా చాలా జర్నీస్ చేసాం, అంటే ప్రయాణాలు, అంటే ఊర్లు ప్రయాణాలు. ఫస్ట్ ఈజిప్ట్తో స్టార్ట్ అయిందండి. ఈజిప్ట్తో స్టార్ట్ అయింది. మరి అప్పటి నుంచి నాకు మంచి స్నేహితురాలు తను. మరి ధ్యాన మిత్రురాలనే కంటే స్నేహంగానే ఎక్కువగా నేను భావిస్తూ ఉంటాను, స్నేహితురాలుగానే తీసుకుంటాను నేను ఎక్కువగాను. అది మరి ధ్యాన స్నేహితురాలు తను నాకు. అదేవిధంగా మరి ఇంకొక చిన్న మాట షేర్ చేసుకుంటాను శ్యామల. మరి ధ్యానంలోకి వచ్చిన తర్వాత నా మిత్రురాలు రాధిక పరిచయం అయ్యారు, ఇలాగే మీ స్నేహితురాలుగానే. మేమిద్దరం కలిసి విజయవాడ సిస్టర్స్గా మరి గాన యజ్ఞాన్ని కూడా పూర్తి చేసుకోగలిగాము. ఇలాంటి యజ్ఞాలు ఎన్నో చేయగలిగాము. అలాగే ఎంతోమంది మన వాళ్ళందరూ కూడా చక్కగా ఆనందంగా, అంటే మొట్టమొదట పాటలతో ధ్యానం, అంటే సంగీతంతో ధ్యానం మొదలుపెట్టింది విజయవాడ సిస్టర్స్. మా నుంచే పత్రికారు మొదలుపెట్టారు. మరి ఇలాంటి అవకాశాలన్నీ కూడా ఎన్నో ఎన్నో గొప్ప విషయాలు. ఈ 2001 అంటే 18 ఇయర్స్లో జర్నీలో అనేక విషయాలు ఉన్నాయండి. కొన్నిటిని మీకు షేర్ చేసుకోవడానికి ఈ చక్కటి అవకాశం ఇచ్చినటువంటి శ్యామల గారికి ధన్యవాదాలు తెలియచేసుకుంటూ నమస్సుమాంజలులు. థ్యాంక్స్ హిమబిందు గారు. మనం అందరం కూడా కొన్నిసార్లు జీవితం మీద విసుగొచ్చి మరణించాలి, అబ్బా చనిపోతే బాగుండు, అబ్బా ఏమిటి జీవితం అని అనుకొని మనిషి ఉండడేమో అని నేను అనుకుంటాను. మనందరికీ కూడా అనిపిస్తూ ఉంటుంది ఎప్పుడైనా అబ్బా ఎందుకు ఏమిటి అని. కానీ ఒకటి ఫ్రెండ్స్ మనం ఆలోచించాల్సింది, మనం చనిపోవాలా అనుకున్నంత మాత్రాన మన లోపల ఉన్న సెల్స్ ఉంటాయి చూసారా, మన భావన వలన అవి చనిపోతాయి, అప్పుడు మనందరికీ అనారోగ్యాలు వస్తూ ఉంటాయి. అందుకని అటువంటి భావనలు ఎప్పుడు కూడా ఎవరూ రిలీజ్ చేయకండి. నాకు తెలియదు ఒకప్పుడు, ఇప్పుడు తెలుసుకున్న జ్ఞానాన్ని మీ అందరితో షేర్ చేస్తున్నాను. ఓకే మాస్టర్స్, మనకి తులసి గారు ఎక్కడి నుంచి వచ్చారంటే వైజాగ్ నుంచి వచ్చారండి. ఆవిడ యోగదా సత్సంగంలో క్రియాయోగం చేస్తారా మేడము? క్రియాయోగంలో మాస్టర్ చేశారు ఆవిడ. ఆవిడ ఏంటంటే రాంచీలో ఆవిడ హిమబిందు గారికి పిన్ని గారు అవుతారు ఆవిడ. మా అందరిని కూడా ఆవిడ రాంచీ తీసుకెళ్లారు, అక్కడ 10 రోజులు కలిసి ఆవిడతో. నా పేరు తులసి అండి. నేను బీహార్లో 33 సంవత్సరాలు ఉన్నాను. నాకు గాడ్ ఫాదర్ ఎవరు అంటే బిందు వాళ్ళ నాన్నగారేనండి. నాకు ఫాదర్ అనేది నాకు తెలియదండి, నా చిన్నప్పుడే పోయారు. ఆయనే పెంచి పెద్ద చేశారు, ఆయన నాకు తండ్రి అండి. అంటే నాకు సొంత కూతురు బిందు అనమాట అండి. నాకు పుట్టిన పిల్లలు నాకు కాదండి, నా మొదటి కూతురు బిందు అనమాట అండి. తన ద్వారా నాకు ఈ అవకాశం కల్పించిన శ్యామల గారికి, మీరందరూ వింటున్నందుకు మీకు పత్రిజీ గారికి సుమాంజలి అండి. నేను ఏలూరులోనే పెరిగానండి చిన్నప్పటి నుంచి. వీళ్ళ నాన్నగారు సైకిల్ నేర్పించారు. ఆయన ఆ సైకిల్ ఏంటండి, నేను 64లో ఒలింపిక్లో కూడా సెలెక్ట్ అయ్యానండి. ఢిల్లీలో సైక్లింగ్ అండ్ రన్నింగ్లో సెలెక్ట్ చేశారండి. కానీ 65లో నాకు మ్యారేజ్, 64లో మ్యారేజ్ అవ్వడం వల్ల నేను రాంచీ వెళ్ళిపోవడం. అక్కడ ఏమో మళ్ళీ నాకు కాల్ వచ్చిన వెంటనే మళ్ళీ నేను రాలేకపోయానండి. ఎందుకంటే ప్రెగ్నెంట్గా ఉన్నాను. బాబు రాజేంద్ర ప్రసాద్ గారు నాకు 3 స్టార్స్ ఇచ్చారండి అప్పుడు. అప్పుడు ఆ విధంగా చాలా యాక్టివ్గా తయారు చేసింది ఎవరి అంటే బిందు వాళ్ళ నాన్నగారేనండి. అతను బిందు నాన్నగారు అన్ను, నా మా నాన్నగారు అంటాను. ఇప్పటికీ నా కళ్ళు అలా ఉంటూనే ఉంటారండి ఆయన. ఆ విధంగా నన్ను చాలా యాక్టివ్గా తయారు చేసి మంచి భర్తని ఇచ్చి రాంచి పంపించారండి. అక్కడ 33 సంవత్సరాలు జర్నీ చేశానండి. కానీ అక్కడ యోగదా సత్సంగం అని చెప్పి రాంచీలో ఉందండి. అది కూడా మెడిటేషన్ యొక్క ఇది అనమాట అండి, పరమహంస యోగానంద గారిది అనమాట అండి. చాలామందికి తెలుసుంటుంది. ఒక యోగి ఆత్మకథ చదివిన వాళ్ళందరికీ తెలుసండి.
అది దాంట్లో నేను కానీ ఒక విషయం ఏం చెప్తున్నానంటే 33 సంవత్సరాలు ఉన్నా ఆ గేటు దగ్గర నుంచి ప్రతిరోజు మా ఫ్రెండ్స్ ఇంటికి వెళ్ళేదానండి. కానీ ఒక్కరోజు కూడా లోపల అడుగు పెట్టలేదండి. అంటే నాకు మీ కర్మ అంటే ఏమిటని చెప్తున్నాను మీకు. ఈ విధంగాను వెళ్లకుండా అక్కడ లోపల అలా ప్రయాణం చేస్తూ ఉండేదాన్ని కానీ ఏదో ఉందలే ఆశ్రమం అనుకున్నానండి. మా వారు మళ్ళీ బ్యాక్ బీహెచ్ఎల్ రామచంద్రపురం రావడం, మళ్ళీ మేము రిటైర్ అయిన తర్వాత ఎట్లా టైం పాస్ అవుతుందని అనుకుంటే రాంచీలో యోగదా సత్సంగం ఉంది కదండి అన్నారండి. అంటే అప్పటి వరకు నాకు కర్మ అనేది వెంటాడిందన్నమాట అండి. నాకు ఆ ధ్యానానికి వెళ్ళి నేర్చుకోవాలన్నటువంటి తెలియలేదు. ఆ తర్వాత మళ్ళీ మేము విశాఖపట్నం వచ్చిన తర్వాత మళ్ళీ వెనక్కి వెళ్ళి ఆ ధ్యాన మందిరంలో అక్కడ నేను జాయిన్ అయ్యానండి. ఈ విషయం అక్కడ వాళ్ళకి తెలిసి ఎప్పుడైనా అక్కడ ప్రోగ్రామ్స్ అవుతూ ఉంటాయండి. నన్ను ఎవరో చెప్పకుండా ఒక ఆమె ఇక్కడ ఉండేవారండి 33 సంవత్సరాలు. ఆమె వెళ్ళిపోయిన తర్వాత మళ్ళీ బ్యాక్ వచ్చి ఇక్కడికి రావడం మొదలుపెట్టారండి అని అక్కడ ఉన్నటువంటి పబ్లిక్ అందరికీ చెప్తూ ఉండేవారు అన్నమాట అండి. ఆ విధంగా నేను చాలా కోల్పోయానన్నమాట అండి. చిన్నతనం నుంచి నాకు రాలేదండి. కానీ ఇప్పుడు అక్కడ ధ్యానం నేర్చుకున్న తర్వాత చాలా క్రియాయోగం కూడా తీసుకున్నానండి. చాలా బాగుంటుంది. శ్యామలా గారు కొంతమంది వచ్చి చూశారండి అక్కడ, చాలా బాగుందండి. మీరు కూడా ఒక అవకాశం ఉంటే వెళ్ళి చూడడం మంచిదని అనుకుంటున్నాను. పత్రిజీ గారి ఆశ్రమానికి కూడా వెళ్ళానండి, అక్కడ కూడా ధ్యానం నేర్చుకున్నాను. దీనివల్ల ఏంటంటే ఒక విషయం చెప్తానండి, అందరూ అన్ని విషయాలు చెప్పారు, నేను చెప్పవలసిన అవసరం లేదు. మీరు ఇలా సత్సంగంలో వచ్చి ఈ ధ్యానం అంతా చేయడం వల్ల మీరు ప్రతి ఎప్పుడు ఎన్నిసార్లు చేస్తుంటే అన్ని సంవత్సరాలు మీరు చిన్నవాళ్ళు అయిపోతూ ఉంటారండి. ఇది మాత్రం 100% సత్యమండి. ఎందుకంటే మీకు ఎక్సెన్స్ ఉందండి, మీరు ఆ ఓల్డ్ ఏజ్ అనేది మర్చిపోతారు. అయ్యో నాకు ఇన్ని సంవత్సరాలు ఉన్నాయా అని మీకు అనిపించదండి. అది 10 సంవత్సరాలు 20 సంవత్సరాలు వెనక వస్తూ ఉంటారు. నాకు 76 సంవత్సరాలు అండి. ఇలాంటి డిసీజెస్ లేవు, బీపీ లేవు, షుగర్లు ఏమి లేవండి, ఏ నొప్పులు లేవండి. కారణం ఏంటంటే ఇలాగ మనం అందరం కలిసి ఉండడం వల్ల వచ్చేటువంటి ప్రభావం అండి, అంతకంటే ఇంకేం లేదండి. ముఖ్యంగా నాకు ఈ అవకాశం ఇచ్చిన శ్యామల గారిని మాత్రం జీవితంలో ఎప్పుడు మర్చిపోనండి. నేను ఆ విశాఖపట్నం నుంచి రావడం నాకు అదృష్టాన్ని కలిగించిన ఆమెకి నిజంగా ధన్యవాదాలండి. మన కోసం అక్కడి నుంచి వచ్చారండి, తులసి గారికి మెనీ మెనీ థ్యాంక్స్ అండి. ఒకటి మా అమ్మాయి మా బిందు ఈ దీంట్లో ఉండి ఈ విధంగా అందరికి ప్రచారాలు చేస్తూ అందరినీ వికసింప చేస్తున్నందుకు నేను చాలా గర్వపడుతున్నానండి. నా కూతురు ఆ విధంగా తయారైనందుకు, అది తను నా సొంత కూతురు నేనండి. నాకు తనకు కూడా చాలా చాలా భావనేనండి, కనక్కర్లేదండి, భావనే ముఖ్యం మనిషికి. ఇలా ఎప్పుడు జరగాలని నాకు అవకాశం, ఇప్పుడు నాకు ఇంకా విశాఖపట్నం వెళ్ళాలనిపించట్లేదండి, ఇక్కడే ఉండాలనిపిస్తుంది ఇది చూసిన తర్వాత. నా రిక్వెస్ట్ మీద ఉండిపోయారండి, లేకపోతే వెళ్ళిపోతాను అన్నారు. మన కార్యక్రమం అయ్యేదాకా ఉండమని అడిగాను. నాకు 76 సంవత్సరాలు కాదు, 50కి 40కి వచ్చేస్తాను. ఇక్కడ మీ దగ్గర ఉన్నానంటే నాకు ఇంకా వయసులో ప్రమేయం లేదండి. చావు అనేది ఇంక మీ దగ్గర రాదండి, మీరు కోరుకుంటే వస్తుంది అంతే. మీరు ఎప్పుడు కోరుకుంటే అప్పుడు వస్తుందండి. ఈ విధంగా మీరు ప్రయాణం చేస్తుంటే చావు అనేది మీ దరిదాపులకి ఎవరికీ రాదండి. మనం ఎవరం కూడా శంకరాచార్యులు చెప్పినట్లుగా పునరపి జననం పునరపి మరణం జోలికి వెళ్లకుండా మొత్తం జ్ఞానాన్ని అంతా సముపార్జించుకుని మళ్ళీ రాకుండా అక్కడ కలుసుకుందామండి. అందరికీ అందరికీ నమస్కారం అండి. ఓకే మాస్టర్స్, ఇప్పుడు మనకి గాత్రాన్ని అందించి మనకి వీరులకు విందు చేసిన కుమారి గారు తన యొక్క సందేశాన్ని 2 నిమిషాల్లో ముగించవలసిందిగా సభాముఖంగానే వేడుకుంటున్నాను. అందరికీ నమస్కారం అండి. మన గురుదేవులైన బ్రహ్మర్షి పితామహ పత్రిజీ గారికి కూడా నా ఆత్మ ప్రణామములు. 108 రోజులు ధ్యాన యజ్ఞం జరిగిందండి. ఒక మనిషి ఒక ఆరా చూస్తే చాలా చిన్నగా ఉంటుందండి, మామూలుగా ఆరా అంటారు కదా, అలాంటిది 108 రోజులు ఒక ధ్యాన యజ్ఞంలో పాల్గొంటే వాళ్ళ యొక్క ఆర ఆ యొక్క శక్తి ప్రకంపనలు ఎక్కడిదాకా వెళ్తాయంటే విశ్వమంతా వెళ్తాయండి. 108 రోజుల ధ్యాన యజ్ఞం యొక్క ఫలితం ఎవరికి ఏమిచ్చెదవో అది ఏ నీవు పొందెదవు, వేరొక్కటి పొందుటకు మార్గము లేదు. ప్రేమను పంచిన ప్రేమని పొందెదవు, కష్టము కలిగించిన కష్టాల్పాలగుదవు.
కర్తవో నీవే కలుగును అని నాకు ఇంకా పాటే వస్తుందండి. అలాగా మనం ఏది ఇస్తామో అదే వస్తుందండి. మనకు వచ్చే ప్రతీదీ అద్దంలో ప్రతిబింబం లాంటిదండి. అలాంటిది ఇంత ధ్యాన యజ్ఞాన్ని నిర్వహించిన శ్యామలా గారి ఫ్యామిలీకి, ఆ పాల్గొన్న మెంబర్స్ అందరికీ మరి ఎంతటి శక్తి వచ్చిందో చూడండి. నిమిషాల పాటు చేస్తేనే ఇంత అంటే 108 గంటలు చేశారండి. అలాగే 108 గంటలు సత్సంగం జరిగింది. 108 గంటల ధ్యానం, 108 గంటల సత్సంగం జరిగింది, సంగీతంతో జరిగింది. అంత అద్భుతమైన ధ్యాన యజ్ఞాన్ని నిర్వహించారు. నేను నా 9వ సంవత్సరంలో సంగీతం నేర్చుకోవడం మొదలెట్టారండి. 83లో నేను సంగీతం నేర్చుకోవడం మొదలెట్టాను. చాలామంది గురువుల దగ్గర నేర్చుకున్నాను, కానీ ఏంటో నేర్చుకునేదాన్ని పాడేదాన్ని, నేర్చుకునేదాన్ని పాడేదాన్ని. పత్రికార్ దగ్గర ఎప్పుడైతే పాడానో, సార్ ఫస్ట్ నాతో కలవటమే 4 గంటలు మాట్లాడారండి. సార్ ఫస్ట్ డే నేను పాడటం, ఆయన పాడటం, నేను పాడటం, ఆయన పాడటం, ఎవరిని అసలు మధ్యలో కూడా నుంచోనివ్వలేదు. ఆయన ఏం చేశారో నా గొంతుకి, అది ఏం చేశారో తెలియదు, కానీ ఎక్కడికి వెళ్ళినా ధైర్యంగా పాడటం, స్టేజీ మీద పాడటం అనేది అలవాటైందండి. మేము 2000 సంవత్సరంలో ధ్యాన మార్గంలోకి వచ్చాం. అంటే ఆనాపానసతి చేయకముందే నేను వెతికేదాన్ని ధ్యానం ధ్యానం అని. ఆ వెతికిలాటిలో కళ్ళు మూస్తే అద్భుతం అన్న విషయం తెలిసింది ఎస్ఎస్వై ద్వారా. అలాగే ప్రాణిక్ హీలింగ్ మెడిటేషన్స్, చాలా రకాల ధ్యాన మార్గాలు చేసేదాన్ని. నాకు మొట్టమొదట ధ్యానంలో కనిపించింది మహావతార్ బాబాజీ గారు. నాకేమీ తెలియదు ఆ సమయంలో, క్రియగా తెలియదు, పుస్తకం చదవలేదు, బాబాగారే కనిపించారు. ఆయన ఎవరో కూడా తెలియదు, నువ్వెప్పటికీ ధ్యానం వదిలిపెట్టద్దు అని చెప్పారు, భయపడద్దని చెప్పారు. అలాగే పత్రికగారు కనిపించాక కూడా నాకు అదే అనుభూతి కలిగింది. చాలా చాలా అనుభవాలు. నా అనారోగ్యాల నుంచి, ఎన్నో అనారోగ్యాల నుంచి ఆయన బయట వేయటం జరిగింది, ఎంతో ఆరోగ్యవంతురాలుగా చేయటం జరిగింది. జీవితం అంటే ఆనందం అన్నది ధ్యానం చేస్తేనే తెలుస్తుంది మై డియర్ ఫ్రెండ్స్. ఈ అవకాశం ఇచ్చిన శ్యామలా గారికి థ్యాంక్ యూ, థ్యాంక్ యూ, థ్యాంక్ యూ. థ్యాంక్స్ కృష్ణకుమారి గారు. అందరికీ కూడా ఒక్క చిరు సన్మానం ఇక్కడ కూర్చున్న వాళ్ళందరికీ చేసుకున్నామండి, అందరి తరఫున. ఎందుకంటే నాకు ఈ సహాయ సహకారాలు అందించిన వాళ్ళు ఇంకా ఎంతో మంది ఉన్నారండి, వాళ్ళందరికీ కూడా నేను సభాముఖంగా కృతజ్ఞతలు తెలియజేసుకున్నాను, హృదయపూర్వకంగా, ఆత్మపూర్వకంగా. వాళ్ళందరికీ కూడా నేను ఎంతో రుణపడి ఉంటానండి. భాస్కర్ గారు కూడా ఎక్కడంటే అక్కడ ఇల్లు చూడటం చేయడం, సరితా మేడం కూడా నాతో పాటు రావడం ఫస్ట్లో, తర్వాత ఆవిడ కొన్ని ఇబ్బందుల వల్ల రాలేకపోయారు. అలాగే ఇక్కడ ఉన్న మాస్టర్స్ కానీ, మాస్టర్స్ కానీ అందరూ ఎంతో హెల్ప్ చేశారండి. పైకి నేను కనపడుతున్నాను కానీ వెనకాల, నా వెనకాల కృషి చేసిన వాళ్ళు, కష్టపడిన వాళ్ళు చాలామంది ఉన్నారండి. వాళ్ళందరికీ నా హృదయపూర్వకంగా ధన్యవాదాలు తెలియజేసుకుంటున్నాను. లక్ష్మి కూడానండి, తను ఫోటోలు తీయటం, పంపటం, ఈ ఛానల్స్కి పంపటం అంతా కూడా తనే చూసుకున్నదండి. ఈ భాస్కర్ గారేమో ఈ ఇల్లుని చూడటం చేయడం, అసలు అందరూ కూడా ఎంతో బాగా హెల్ప్ చేశారు, ఎంత హెల్ప్ చేశారు, సేవ చేశారు. వాళ్ళందరికీ కూడా నా హృదయపూర్వకంగా నేను కృతజ్ఞతలు తెలియజేసుకుంటున్నాను. అంతేకాదండి, ముఖ్యంగా మా వారికి ఎక్కువగా కృతజ్ఞతలు తెలియజేసుకోవాలండి. రోజు నేను ఎక్కడికంటే అక్కడికి, ఏ టైం కంటే ఆ టైంకి పంపించడం చేయడం, ఆయనకి వేల వేల కృతజ్ఞతలు తెలియజేసుకుంటున్నానండి. థ్యాంక్స్ మాస్టర్స్. ఆత్మస్వరూపులందరికీ ఆత్మ ప్రణామాలండి. కేవలం నేను 3 నిమిషాలు మాత్రమే టైం తీసుకుంటాను. నేను భక్తి మార్గం నుంచే ధ్యాన మార్గంలోకి వచ్చానండి. భక్తి మార్గంలో ఎంతసేపు సంతోషం తాత్కాలికం, దీనిలో ఏంటంటే ఆనందం, ప్రతి క్షణం ఆనందం, రోజు పండగే. అందరూ కూడా దీన్ని కంటిన్యూ చేసి మీరందరూ కూడా ధ్యాన కుటుంబాలుగా తయారవ్వాలని మనస వాచ కర్మణ కోరుతున్నాను. ధ్యానాన్ని ఏదన్నా మానండి, కానీ ధ్యానం మాత్రం వదలొద్దు. మనం ఇందాక మేడం గారు చెప్పిన విధంగా చిన్నపిల్లలా అయిపోతామండి. నాకు ఇప్పుడు 68 సంవత్సరాల వయసు, రోజుకు 16 గంటలు వర్క్ చేస్తున్నాను, 4 గంటలు పడుకుని 4 గంటలు ధ్యానంలో కూర్చుంటున్నాను. నేను రోజు 100 సార్లు అనుకుంటాను నాకు 16 సంవత్సరాలు అని, అలాగే తిరిగేస్తున్నాను. అందరూ కూడా ఆ విధంగా తయారవుతారు. ఇన్స్పిరేషన్ కోసం చెప్తున్నాను, గర్వం కోసం మాత్రం చెప్పటం లేదు. ఓకే, థ్యాంక్ యూ, థ్యాంక్ యూ, థ్యాంక్ యూ. హలో ఫ్రెండ్స్, పిఎంసీ ఆన్లైన్ని సబ్స్క్రైబ్ చేసుకోండి, సరికొత్త అప్డేట్స్ కోసం బెల్ బటన్ని నొక్కండి.